އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ތިބޭފުޅުންނާ މިގަޑީގަ މި ބައްދަލުކޮށްލީ ދިވެހިރާއްޖޭގަ ރަސްމީ ގޮތެއްގަ ދަތުގެ ސަރޖަރީ ނުވަތަ ދަތުގެ ފަރުވާ ފުރިހަމަ ގޮތުގަ ފެށިގެން ދިޔުމަށް 50 އަހަރު ފުރުން ފާހަގަކުރުމަށްޓަކާ މި ބާއްވާ ހާއްސަ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަތީފް. އަދި މި ރަސްމިއްޔާތުގަ މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ސީއީއޯ އަދި ސިއްހަތާ ބެހޭ ވަޒީރު ގީލާ އަލީ ވެސް ބައިވެރިވެވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. މި ރަސްމިއްޔާތުގެ އެޖެންޑާއަށް ބަލާއިރު، މި ވޭތުވެދިޔަ 50 އަހަރުގެ ތެރޭގަ އެކި ގޮތްގޮތުން މި ދާއިރާ ކުރިއެރުމަށްޓަކާ މަސައްކަތް ކޮށްދެއްވާފައިވާ އެކި ބޭފުޅުންގެ އަގު ވަޒަންކުރުމަށްޓަކާ ހާއްސަ އެވޯޑްތަކެއް ދިނުމަށް ހަމަޖެހިފަ އެބަވޭ. އަދި ހަމަ އެއާއެކީގަ މި އެންމެ ފުރަތަމަ ރާއްޖޭގެ ދަތުގެ ފަރުވާ ފެއްޓެވުމަށްޓަކާ މަސައްކަތް ކުރެއްވި ބޭފުޅުންގެ އަގު ވަޒަންކުރުމަށްޓަކާ ހާއްސަ އެވޯޑެއް ދިނުމަށް ވެސް ވަނީ ހަމަޖެހިފަ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ސަރަހައްދަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު ވަޑައިގަތުމާއެކީގަ އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. ރާއްޖޭގެ ދަތުގެ ފަރުވާ ރަސްމީ ގޮތެއްގަ ފެށިފަ މިވަނީ ސަރުކާރުގެ އޭރު ޑެންޓަލް ސަރޖަރީގެ ނަމުން ނުވަތަ މި ދެމުންދިޔަ ހިދުމަތް ފެށިގެން މި ދިޔައީ 8 ޖުލައި 1975 ވަނަ އަހަރު. މި ހިދުމަތް ފެށުމަށްޓަކާ އޭރު ތިއްބެވި ތިން ބޭފުޅުން، އޭގެ ތެރޭގަ މުޙައްމަދު ސަލީމާ، އަލްމަރުޙޫމް އަލީ ސަލީމާ އަދި ޢަބްދުﷲ ސައީދުގެ މޭސްތިރިކަމުގެ ދަށުގަ ފެނިގެންގޮސްފައިވާކަން ފާހަގަކޮށްލެވޭ. މި ހިސާބުން މި ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. މުޙައްމަދު ލަތީފް. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. آمن الرسول بما أنزل إليه من ربه والمؤمنون. كل آمن بالله وملائكته وكتبه ورسله لا نفرق بين أحد من رسله. وقالوا سمعنا وأطعنا. غفرانك ربنا وإليك المصير. لا يكلف الله نفسا إلا وسعها. لها ما كسبت وعليها ما اكتسبت. ربنا لا تؤاخذنا إن نسينا أو أخطأنا. ربنا ولا تحمل علينا إصرا كما حملته على الذين من قبلنا. ربنا ولا تحملنا ما لا طاقة لنا به. واعف عنا واغفر لنا وارحمنا. أنت مولانا فانصرنا على القوم الكافرين. صدق الله العظيم. ސަނާޔާ ޙަމްދު ތަޢުރީފުން ވެދުން ކުރަމުންނެ ﷲ އަށް، ސަލާމާ މާތްވި ޞަލަވާތެއް އަރިސްކުރަނީ ނަބިއްޔާޔަށް. އައްސަލާމު ޢަލައިކުމް. ދިވެހި ސަރުކާރުން ރަސްމީކޮށް ޑެންޓަލްގެ ހިދުމަތް ފެށިތާ 50 އަހަރު ފުރުމުގެ މުނާސަބަތުގަ ބާއްވާ ޖަލްސާޔަށް ވަޑައިން ތިއްބެވި، އަދި ދުރާ ގާތުން މި ޖަލްސާ ބައްލަވާ އަޑުއައްސަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. މި ޖަލްސާގެ ދަޢުވަތު ގަބޫލުކުރައްވާ، ޖަލްސާއަށް ވަޑައިގެންނެވި ކަމަށްޓަކާ، ޖަލްސާގެ ޢިއްޒަތްތެރި ޝަރަފްވެރި މެހްމާން، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބް އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފަށް ވަރަށް އަދަބުވެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މި ޖަލްސާ ހުށަހަޅާދޭނީ އަޅުގަނޑު އެސޯސިއޭޓް ޑެންޓަލް އެސިސްޓެންޓް މުޙައްމަދު މިފްތާޙް. އަދި އަޅުގަނޑު އެސޯސިއޭޓް ޑެންޓަލް އެސިސްޓެންޓް އައިޝަތު މުސްލާ. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މި ޖަލްސާ ފައްޓަވާ ދެއްވީ އެސޯސިއޭޓް ޑެންޓަލް އެސިސްޓެންޓް އާތިފާ ޢަލީ. ޖަލްސާގެ ކުރިން ހުރި ބައިތަކަށް ދިއުމުގެ ކުރިން، ދިވެހިރާއްޖޭގެ ދަތުގެ ފަރުވާއަށް އަގުހުރި ގިނަގުނަ ޚިދްމަތްތަކެއް ކޮށްދެއްވާފައިވާ އަލްމަރްޙޫމް ޢަލީ ސަލީމްގެ ހަނދާނުގަ ބޭއްވޭ ސުކޫތުގަ ބައިވެރިވަޑައިގަތުމަށް އެންމެހާ ބައިވެރިން ކޮޅަށް ތެދުވެވަޑައިގަތުން އެދެން. ޝުކުރިއްޔާ. މި ޖަލްސާގަ ކުރިއަށް ދެން އޮންނާނީ މަރުޙަބާ ދެންނެވުމުގެ ގޮތުން Department of Dentistry and Orofacial Surgeryގެ އިސްވެރިޔާ، ކޮންސަލްޓަންޓް އިން އޯތޯޑޮންޓިކްސް ޑޮކްޓަރ ނަދީމާ ރަޝީދްގެ ވާހަކަފުޅު ދެއްކެވުން. ޑޮކްޓަރ ނަދީމާ ރަޝީދް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ނިޢުމަތްތަކުގެ ވެރި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާއި ޝުކުރު ކުރަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބް އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް، Minister of Health and Family Welfare އަލްފާޟިލާ ގީލާ ޢަލީ، މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ސީއީއޯ އަލްފާޟިލް އިބްރާހިމް ޢަބްދުއްރައްޒާޤް ޙަލީމް، ދަޢުވަތު ގަބޫލުކުރައްވާ މި ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިންނާއި ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދިވެހިރާއްޖޭގަ ދަތުގެ ފަރުވާގެ 50 އަހަރު ފުރުމުގެ މުނާސަބަތުގަ ބާއްވާ މި ތާރީޚީ ރަސްމިއްޔާތަށް ތިޔަ އެންމެހާ ބޭފުޅުންނަށް މަރްޙަބާ ދެންނެވުމަކީ އަޅުގަނޑަށް ލިބޭ ވަރަށް ބޮޑު ޝަރަފަކާ އުފަލެއް. މި ރަން ޔޫބީލަކީ ރާއްޖޭގަ މި ޚިދުމަތުގެ ބިންގާ އެޅުއްވި ބޭފުޅުންގެ އިޚްލާޞްތެރި ޚިދުމަތުގެ އަގު ވަޒަންކުރުމުގެ އިތުރުން، މި 50 އަހަރުގެ ދިގު ދަތުރުގަ އެކި ގޮތްގޮތުން ބައިވެރިވި ކޮންމެ ފަރުދެއްގެ ހިއްސާ ފާހަގަކޮށް، ޝުކުރު އަދާކުރުމަށް ލިބޭ ފުރުޞަތެއް. ބަލިމީހުންނަށް ދެވޭ ފަރުވާގެ ފެންވަރު ރަނގަޅުކުރުމާ، ތަޢުލީމީ އަދި އިދާރީ ހިންގުމުގެ ދާއިރާއިންނާ އިސްނެގުމުގެ ރޫޙުގަ ކުރެވުނު ކޮންމެ މަސައްކަތަކީ، މި ދާއިރާ ހަރުދަނާކޮށް، ރައްޔިތުންގެ ދިރިއުޅުމަށް ހެޔޮ ބަދަލެއް ގެނައުމަށްޓަކާ ވެވިފައިވާ އަގު ނުކުރެވޭ ފަދަ ޤުރުބާނީތަކެއް. އަޅުގަނޑުމެންގެ ތާރީޚަށް ނަޒަރު ހިންގާލާއިރު، ދިވެހިރާއްޖޭގެ ދަތުގެ ފަރުވާގެ ދާއިރާގެ ބާނީން ކަމުގައިވާ އަލްފާޟިލް މުޙައްމަދު ސަލީމް، މަރްޙޫމް ޢަލީ ސަލީމް އަދި އަލްފާޟިލް ޢަބްދުﷲ ސަޢީދު ކުރެއްވި މަތިވެރި ޚިދުމަތްތައް ނުހަނު އިޙްތިރާމާއެކު ފާހަގަކުރަންޖެހޭ. ވަސީލަތްތައް އިންތިހާއަށް މަދު ދަތި ދުވަސްވަރެއްގަ އެބޭފުޅުން ގެންގުޅުއްވި ދުރުވިސްނުމާ ކުރެއްވި ބުރަ މަސައްކަތަކީ، ރާއްޖޭގަ އިންތިޒާމުވެގެން ދަތުގެ ފަރުވާގެ ޚިދުމަތް ފެށިގެން ދިޔުމުގެ އަސާސް. ވަރަށް އާދައިގެ ފެށުމަކުން ތަޢާރަފްވި ދަތުގެ ފަރުވާގެ ޚިދުމަތް މިއަދު މިވަނީ ޒަމާނީ ވަސީލަތްތަކާއެކު ފޯރުކޮށްދޭ ޞިއްޙީ ނިޒާމަކަށް ބަދަލުވެފަ. ޚާއްޞަ ފަރުވާގެ ޚިދުމަތްތައް ފުޅާވެ، މީގެ ކުރިން ރާއްޖޭން ލިބެން ނެތް ފަރުވާތައް މިހާރު ރާއްޖޭން ލިބޭނެ މަގު ވަނީ ފަހިވެފަ. އެގޮތުން އޯތޮޑޮންޓިކްސް، އޯރަލް އެންޑް މެގްޒިލޯފޭޝަލް ސަރޖަރީ، ކުޑަކުދިންގެ ދަތުގެ ފަރުވާ، އެންޑޮޑޮންޓިކްސް ފަދަ ޚާއްޞަ ދާއިރާތަކުން ހޯދިފައިވާ ކުރިއެރުންތަކަކީ ދިވެހި ރައްޔިތުންނަށް ފޯރުކޮށްދޭ އަނގަޔާ ދަތުގެ ޞިއްޙީ ޚިދުމަތުގެ ފެންވަރު އިންތިހާއަށް މަތިވެގެން ދިޔަ ކަންކަން. މިއީ މި ޚިދުމަތްތައް އިތުރަށް ފުޅާކޮށް، ދަތުގެ ފަރުވާގެ ފަންނީ ދާއިރާ ހަރުދަނާކުރުމަށްޓަކާ އެޅުނު ވަރަށް މުހިއްމު ފިޔަވަޅެއް. ރާއްޖޭގެ ޞިއްޙީ ނިޒާމް ހަރުދަނާވަމުން އައި ވަރަކަށް އަނގަޔާ ދަތުގެ ޞިއްޙަތަށް އޮތް ހޭލުންތެރިކަން ވެސް ވަނީ ބޮޑުތަނުން އިތުރުވެފަ. މިއަދު އަނގަޔާ ދަތުގެ ފަރުވާއަކީ ހަމައެކަނި ދަތާ ހިރުގަނޑަށް ދެވޭ ފަރުވާއެއްގެ ގޮތުގަ ބެލުމުގެ ބަދަލުގަ އެއީ މުޅި އިންސާނާގެ އާއްމު ދުޅަހެޔޮކަމުގެ މުހިއްމު ބައެއްގެ ގޮތުގަ ވަނީ ބަލާގަނެވިފަ. އަނގަޔަށް ޖެހޭ ބަލިތަކާ، ހަކުރު ބަލި އަދި ހިތުގެ ބަލިތައް ފަދަ ގައިންގަޔަށް ނާރާ ބަލިތަކާ ހުރި ގާތް ގުޅުން ހޯދުންތަކުން ދަނީ ކަށަވަރުވަމުން. އެހެންކަމުން، އަނގަޔާ ދަތުގެ ޞިއްޙަތު ރަނގަޅުކުރުމަކީ ރައްޔިތުންގެ އާއްމު ޞިއްޙަތު ސަލާމަތްކުރުމަށާ، ބަލިތަކުގެ ނުރައްކާ ކުޑަކުރުމަށްޓަކާ އެޅޭނެ އެންމެ ފައިދާހުރި އެއް ފިޔަވަޅު. މިފަދަ ބޮޑެތި ކުރިއެރުންތަކެއް ހޯދިފައިވީ ނަމަވެސް، އަދިވެސް ހުރަސްތަކާ ގޮންޖެހުންތައް މަދެއް ނޫން. ރާއްޖެއަކީ ޖަޒީރާ ގައުމަކަށް ވެފަ، ރަށްތައް ވަކިވަކިން ހުރުމުގެ ސަބަބުން ދަތުގެ ފަރުވާގެ ޚާއްޞަ ޚިދުމަތްތައް ހަމަހަމަކަމާއެކު ހުރިހާ ސަރަހައްދަކަށް ފޯރުކޮށްދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ޚިދުމަތްތައް ލިބުމުގަ ހުރި ފަރަޤުތަކާ، ފަންނީ މުވައްޒަފުން ބެހިފައިވާ ގޮތާ، ޚާއްޞަ ފަރުވާ ހޯދުމުގަ ހުރި ދަތިތައް ހައްލުކުރުމަށް މަސައްކަތްކުރުމަކީ އަޅުގަނޑުމެން އެންމެން ކުރަންޖެހޭ މުހިއްމު ކަންކަން. އެހެންކަމުން، މި ތާރީޚީ ކާމިޔާބީ ފާހަގަކުރާއިރު، ކުރިއަށް އޮތް 50 އަހަރަށް ރާއްޖޭގެ ދަތުގެ ފަރުވާގެ ޚިދުމަތް ބައްޓަންކުރާނެ ގޮތުގެ ދުރު ވިސްނޭ ތަޞައްވުރެއް އެކުލަވާލުމަކީ ވަރަށް ބޭނުންތެރި ކަމެއް. މިއީ އަޅުގަނޑުމެން ބޭނުންވާ އުޖާލާ މުސްތަޤްބަލް ބިނާކުރާނެ ގޮތުގެ މަގުޗާޓެއް އެކުލަވާލަންވީ ވަގުތު. ވޭތުވެދިޔަ 50 އަހަރު ދުވަހުގެ ތެރޭގަ އެޅުނު ވަރުގަދަ ބިންގަލުގެ ސަބަބުން، ކުރިއަށް އޮތް 50 އަހަރަކީ މިއަށްވުރެ ހަރުދަނާ ބަދަލުތަކެއް ފެންނާނެ ދުވަސްތަކެއް ކަމުގެ ފުރިހަމަ އިތުބާރު މިއަދު އަޅުގަނޑުމެންނަށް އެބައޮތް. އަޅުގަނޑުމެންގެ ތަޞައްވުރަކީ އުއްމީދީ ތަޞައްވުރެއް. އެއީ ކޮންމެ ދިވެހި ރައްޔިތަކަށްމެ އެމީހަކު ދިރިއުޅޭ ރަށެއްގެ ސަބަބުން އެއްވެސް ތަފާތު ކުރުމެއް ނެތި، ރައްކާތެރި، އަވަސް އަދި ފެންވަރު ރަނގަޅު އަނގަޔާ ދަތުގެ ޞިއްޙީ ޚިދުމަތް ހަމަހަމަކަމާއެކު ފޯރުކޮށްދިނުން. މި އަމާޒަށް ވާސިލުވުމަށްޓަކާ، ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ގާއިމްކޮށްފައިވާ ޓާޝަރީ ހޮސްޕިޓަލްތަކުގަ ދަތުގެ ޚާއްޞަ ފަރުވާގެ ޚިދުމަތްތައް އިތުރަށް ފުޅާކުރަންޖެހޭ. މީގެ ސަބަބުން ޚާއްޞަ ފަރުވާ ހޯދުމަށްޓަކާ މާލެއަށް ކުރަންޖެހޭ ދަތުރުތަކަށް ނިމުމެއް އައިސް، ރައްޔިތުންނަށް ވަރަށް ބޮޑު ލުއިފަސޭހަކަމެއް ލިބިގެން ދާނެ. އަނގަޔާ ދަތުގެ ޞިއްޙަތުގެ ދާއިރާއިން ރާއްޖޭގަ ނެޝަނަލް ރިފަރަލް ސެންޓަރެއް ތަރައްޤީކުރުމަކީ އަޅުގަނޑުމެންގެ ބޮޑު އަމާޒެއް. މި މަޤްޞަދު ޙާޞިލް ކުރެވޭނީ ޞިއްޙީ މަރުކަޒުތަކާ، އަތޮޅު ހޮސްޕިޓަލްތަކާ، ރީޖަނަލް ހޮސްޕިޓަލްތަކުގެ އިތުރުން ޓާޝަރީ ހޮސްޕިޓަލްތައް ފުރިހަމައަށް ގުޅުވާލަދޭ ހަރުދަނާ ނެޝަނަލް ރިފަރަލް ނިޒާމެއްގެ ތެރެއިން. މިފަދަ ނިޒާމެއްގެ ސަބަބުން ޚިދުމަތުގެ ހިންގުން ހަރުދަނާވެ، އެކި ދާއިރާތައް ގުޅިގެން ދެވޭ ފަރުވާ ވަރުގަދަވެ، ބަލިމީހުންނަށް ބޭނުންވާ ފަރުވާ އެންމެ އެކަށީގެންވާ ވަގުތުގަ އެންމެ އެކަށީގެންވާ މަރުކަޒަކުން ލިބޭނެކަން ކަށަވަރު ކުރެވިގެން ދާނެ. ޞިއްޙީ ނިޒާމެއްގެ ވަރުގަދަކަން ބިނާވަނީ، އެ ދާއިރާއެއްގަ މަސައްކަތްކުރާ ފަންނީ މުވައްޒަފުންގެ ހުނަރާ ޤާބިލްކަމުގެ މައްޗަށް. ޚިދުމަތްތައް ފުޅާކުރަމުން ދާއިރު، ފަންނީ މިންގަނޑުތައް ހަރުދަނާކުރުމަކީ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް. އެގޮތުން، ދަތުގެ ފަރުވާގެ ދާއިރާއިން ކޮންމެހެން ޙާޞިލްކުރަންޖެހޭ ކޮމްޕިޓެންސީ ބޭސްޑް މިންގަނޑުތަކެއް ނުވަތަ ސީޕީޑީ ކަނޑައަޅާ، މެދުކެނޑުމެއް ނެތި، އާ ކަންކަން އުނގެނުމަށް ބާރުއަޅާ، ފަންނީ ތަރައްޤީގެ ފުރުޞަތުތައް ރާއްޖޭގަ ގަވާއިދުން ލިބޭނެ މަގު ފަހިކޮށްދިނުމަކީ އަޅުގަނޑުމެންގެ މުހިއްމު ލަނޑުދަނޑިއެއް. ރާއްޖޭގަ މެޑިކަލް ސްކޫލެއް ގާއިމްކުރުމުން ޞިއްޙީ ތަޢުލީމަށް އައި ބޮޑު ބަދަލެކޭ އެއްފަދައިން، ޤައުމީ ފެންވަރުގެ ޑެންޓަލް ސްކޫލެއް ބިނާކުރުމަކީ މުސްތަޤްބަލަށްޓަކާ ކުރެވޭ ތާރީޚީ އިންވެސްޓްމަންޓަކަށް ވާނެ. މީގެ ސަބަބުން ރާއްޖޭގެ ޖަޒީރާވަންތަ ދިރިއުޅުމުގެ ބޭނުންތަކަށް އަހުލުވެރިވެފައިވާ ދަތުގެ ޑޮކްޓަރުންނާ ޑެންޓަލް އެސިސްޓަންޓުން އަދި ޓެކްނީޝަނުން ތަމްރީން ކުރުމުގެ ފުރުޞަތު ލިބިގެންދާނެ. ދިރާސާކުރުމާ އާ އީޖާދުތަކަށް އަޅުގަނޑުމެންގެ މުސްތަޤްބަލްގަ ޚާއްޞަ އިސްކަމެއް ދޭންޖެހޭ. އަނގަޔާ ދަތުގެ ޞިއްޙަތާ ގުޅޭ ދިރާސާތައް ވަރުގަދަކޮށް، ޤައުމީ ފެންވަރުގަ މިފަދަ ކަންކަން ބަލާނެ ނިޒާމްތައް ޤާއިމްކޮށް، ސިޔާސަތުތައް އެކުލަވާލުމުގަ ބަލިމީހުންނަށް ދެވޭ ފަރުވާ ހަރުދަނާކުރުމުގަ ރާއްޖޭގެ އަމިއްލަ ތަފާސް ހިސާބުތަކާ ދިރާސާގެ ހެކިތަކުގެ ބޭނުން ހިފަންޖެހޭ. ޒަމާނީ ޑިޖިޓަލް ނެޝަނަލް ޑެންޓަލް ލެބޯރެޓަރީއެއް ގާއިމްކުރުމަކީ ވެސް މިއަދު ކޮންމެހެން ކުރަންޖެހޭ މުހިއްމު ކަމެއް. ޑިޖިޓަލް ޓެކްނޮލޮޖީގެ ސަބަބުން ދުނިޔޭގެ ދަތުގެ ފަރުވާގެ ދާއިރާއަށް ބޮޑެތި ބަދަލުތަކެއް އައިސްފަ ވާއިރު، ރާއްޖޭގަ މިފަދަ ވަސީލަތެއް ހުރުމަކީ ފަރުވާގެ ފެންވަރު ރަނގަޅުވުމުގެ އިތުރުން ފަރުވާއަށް ހޭދަވާ ވަގުތު ކުޑަވެ، ޕްރޮސްތޮޑޮންޓިކްސް، އޯތޮޑޮންޓިކްސް، އިމްޕްލާންޓް ޑެންޓިސްޓްރީ އަދި މެގްޒިލޯފޭޝަލް ރިހެބިލިޓޭޝަން ފަދަ ޚާއްޞަ ޚިދުމަތްތައް ހަރުދަނާވުމަށް ލިބޭނެ ވަރަށް ބޮޑު ބާރެއް. މީގެ އިތުރުން ރާއްޖޭގެ ޖަޒީރާވަންތަ ގޮތުން ކުރިމަތިވާ ގޮންޖެހުންތަކުން އަރައިގަތުމަށްޓަކާ ޒަމާނީ ޓެކްނޮލޮޖީގެ ބޭނުން ފުރިހަމައަށް ހިފަންޖެހޭ. ޓެލިޑެންޓިސްޓްރީ ތައާރަފްކޮށް، އަތޮޅުތަކާ ރީޖަނަލް ހޮސްޕިޓަލްތަކުގަ މަސައްކަތްކުރާ ކްލިނީޝަނުންނަށް މާލޭގަ ތިއްބަވާ ޚާއްޞަ ބަލިތަކުގެ ޑޮކްޓަރުންގެ އިރުޝާދާ ފަންނީ އެހީތެރިކަން ވަގުތުން ހޯދޭނެ މަގު މުޅި ރާއްޖޭގަ ފަހިކޮށްދޭންޖެހޭ. ދަތުގެ ފަރުވާގެ މުސްތަޤްބަލް ބިނާވާންވީ ހަމައެކަނި ބަލިތަކަށް ފަރުވާ ދިނުމުގެ މައްޗަކަށް ނޫން. ބަލިތަކުން ރައްކާތެރިވުމަށް ދޭ އިސްކަމަކީ އަޅުގަނޑުމެންގެ ސިޔާސަތުގެ އެންމެ މުހިއްމު އެއް އަސާސް ކަމުގަ ހަދަންޖެހޭ. އެގޮތުން އަނގަޔަށް ޖެހޭ ކެންސަރަކީ ދިވެހިރާއްޖޭގެ އާއްމު ސިއްހަތަށް އޮތް ބޮޑު ނުރައްކަލަކަށް ވާއިރު، ހާއްސަކޮށް ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމާ ދުފުމުގެ އާދަޔާ މިކަމާ އޮތް ގުޅުން ނުހަނު ބޮޑު. އެހެންކަމުން މިކަމަށް ރައްޔިތުން ހޭލުންތެރިކުރުވާ ދުޅަހެޔޮ އާދަތަކަށް ބާރުއަޅާ ކުރިން ދެނެގަތުމުގެ ބަލި ކުރިން ދެނެގަތުމަށް ހިތްވަރު ދިނުމުގެ ގޮތުން ދަތުގެ ފަރުވާގެ ތެރޭގަ އޯރަލް ކެންސަރ ސްކްރީން ކުރުމުގެ ނިޒާމެއް ހިމެނުމަކީ ކޮންމެހެން ބޭނުންތެރި ކަމެއް. ހަމަ އެއާއެކު، މަދްރަސީ ދަތުގެ ސިއްހަތު ޕްރޮގްރާމްތައް ހަމައެކަނި ސްކްރީން ކުރުމުގެ މަރުހަލާއަށްވުރެ ފުޅާކޮށް، އިތުރަށް ހަރުދަނާ ކުރަންޖެހޭ. ކޮންމެ ކުއްޖަކަށްމެ ބަލިތަކުން ރައްކާތެރިވުމުގެ ފަރުވާތަކާ ދަތުގެ ސިއްހަތުގެ ތަޢުލީމާ ފްލޮރައިޑް ޕްރޮގްރާމްތައް ފޯރުކޮށްދީ، އެކަށީގެންވާ ވަގުތުގަ ރިފަރަލްތައް ހަދާ، ގަވާއިދުން ފޮލޯއަޕް ހެދޭނެ ފުރިހަމަ އިންތިޒާމެއް ގާއިމްވެފަ އޮންނަންވާނެ. މި އުއްމީދުތަކަކީ ބޮޑެތި އަމާޒުތަކެއް ނަމަވެސް، މިއީ ހާސިލް ކުރެވޭނެ ކަންކަން. މި ކަންކަން ހަގީގަތަކަށް ހެދުމަށްޓަކާ ދުރުވިސްނޭ ތަސައްވުރަކާ، ހަރުދަނާ ލީޑަޝިޕަކާ، ސަރުކާރާ، ސިއްހީ އިދާރާތަކާ، ތަޢުލީމީ މުއައްސަސާތަކުގެ އިތުރުން މި ދާއިރާގަ މަސައްކަތްކުރާ ކޮންމެ ފަރުދެއްގެ އިޚްލާޞްތެރި އެއްބާރުލުން ބޭނުންވޭ. މި ރަން ޔޫބިލް ފާހަގަކުރާއިރު، އަޅުގަނޑުމެންގެ މާޒީގެ ޚިދުމަތްތެރިންގެ އަގު ވަޒަންކުރަނީ ނުހަނު ޝުކުރުވެރިކަމާއެކުގަ. މިއަދުގެ ކާމިޔާބީތައް ފާހަގަކުރަނީ ފަޚުރުވެރިކަމާއެކުގަ. އަދި މުސްތަޤްބަލާ ކުރިމަތިލަނީ ނުހަނު އިތުބާރާއެކުގަ. ކޮންމެ ދިވެހި ރައްޔިތަކަށް ފެންވަރު ރަނގަޅު ދަތުގެ ފަރުވާ ލިބޭނެ ނިޒާމެއް ޤާއިމްކުރުމަކީ އަޅުގަނޑުމެން ވަރަށް ދެކެން ބޭނުންވާ ދުވަހެއް. އަދި ދަތުގެ ފަރުވާގެ ދާއިރާއިން މި ސަރަހައްދުގަ ރާއްޖެއަކީ ނަމޫނާ ޤައުމަކަށް ހެދުމަށްޓަކާ އެންމެން ގުޅިގެން މަސައްކަތްކުރަމާ ހިންގަވާ. ދިވެހިރާއްޖޭގެ ސިއްހީ ދާއިރާ ތަރައްގީ ކުރެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދެއްވާ ހާއްސަ އިސްކަމާ އަހައްމިއްޔަތު ކަމަށްޓަކާ އެމަނިކުފާނަށް ނިހާޔަތަށް ޝުކުރު ދަންނަވަން. މިނިސްޓަރ އޮފް ހެލްތް އެންޑް ފެމިލީ ވެލްފެއާ އަލްފާޟިލާ ގީލާ ޢަލީ އާއި މިނިސްޓްރީން ދެއްވާ އެއްބާރުލުން ފާހަގަކޮށް ޝުކުރު ދަންނަވަން. ހަމަ އެއާއެކު މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ސީއީއޯ އަލްފާޟިލް އިބްރާހިމް ޢަބްދުއްރައްޒާޤް ޙަލީމް އަޅުގަނޑުމެންގެ މަސައްކަތުގަ ދެއްވަމުންދާ ފުރިހަމަ އެއްބާރުލުމާ އެހީތެރިކަމަށްޓަކާ އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު އަދާކުރަން. އަޅުގަނޑުމެންގެ ދުޢާއަކީ، ކުރިއަށް އޮތް 50 އަހަރަކީ އަންނަން އޮތް ޖީލުތަކަށްޓަކާ ރާއްޖޭގެ ދަތުގެ ފަރުވާގެ ދާއިރާ އާ އުސްމިންތަކަކަށް ގެންގޮސްދޭނެ ދުވަސްތަކެއްގެ ގޮތުގަ ތާރީޚުގަ ލިޔެވިގެން ދިޔުން. ޚިދުމަތްތެރިންނަށް ހިތްވަރާއި ސާބިތުކަން ދެއްވާށި. އަދި އިޚްލާޞްތެރިކަމާ، އޯގާތެރިކަމާއެކު ރައްޔިތުންނަށް ޚިދުމަތްކުރުމުގެ މަތިވެރި ތައުފީޤް އަޅުގަނޑުމެން އެންމެންނަށް މިންވަރު ކުރައްވާށި. އާމީން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ޑޮކްޓަރ ނަދީމާ. ދެން މި ގެނެސްދެނީ ދިވެހިރާއްޖޭގެ ދަތުގެ ފަރުވާގެ ތާރީޚީ ދަތުރުގެ މައްޗަށް އެކުލަވާލައިފައިވާ ވީޑިއޯ ޕްރެޒެންޓޭޝަނެއް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ދިވެހިރާއްޖޭގެ ދަތުގެ ޚިދުމަތަށް 50 އަހަރު ފުރުމުގެ މި އުފާވެރި މުނާސަބަތުގެ ތަހުނިޔާ އަރިސްކުރަން. މި ދާއިރާއިން ކުރިއަށް ދިޔުމުގެ އެންމެ ބޮޑު އެއް ސަބަބަކަށް ވެގެން ދިޔައީ 2002 ވަނަ އަހަރު މި ހޮސްޕިޓަލްގެ ޑެންޓަލް އެސިސްޓެންޓެއްގެ މަގާމުގަ މަސައްކަތްކުރަން ފުރުސަތު ލިބުން. އަދި އަޅުގަނޑަށް ދިވެހިރާއްޖޭގެ ފުރަތަމަ އޮތޮޑޮންޓިސްޓަށް ވުމުގެ އުފާ ލިބިގެން ދިޔައީ މި ހޮސްޕިޓަލްގެ ބިންގަލުން. މި ފުރުސަތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، މިއަދު ޑިޕާޓްމަންޓް ދެކެފާ މިވާ ކުރިއެރުމަކީ، އައިޖީއެމްއެޗްގެ މެނޭޖްމަންޓުން ދެއްވާ ފުރިހަމަ އެއްބާރުލުމުގެ ނަތީޖާއެއް. އުއްމީދަކީ، ދަތުގެ ޚިދުމަތަށް އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތް ލައްވާ އިތުރު ފާގަތި ކަމެއް ދެއްވުން. ސަރުކާރުން ދިވެހިރާއްޖޭގަ ޑެންޓަލް ސަރޖަރީގެ ނަމުގަ ދަތުގެ ފަރުވާ ފައްޓަވާފަނީ 8 ޖުލައި 1975 ވަނަ އަހަރު. މި ތާރީޚަކީ އަލްފާޟިލް މުޙައްމަދު ސަލީމާ، އަލްމަރްޙޫމް ޢަލީ ސަލީމާ، އަލްފާޟިލް ޢަބްދުﷲ ސަޢީދްގެ މޭސްތިރިކަމުގެ ދަށުން ގަވަރމަންޓް ހޮސްޕިޓަލްގަ ޑެންޓަލް ޔުނިޓެއް ގާއިމްކުރެވި، ދަތުގެ ހިދުމަތް ދެއްވަން ފެއްޓެވި ދުވަސް. މިއަދު އަޅުގަނޑުމެން މި ފާހަގަކުރަނީ މި ހިދުމަތަށް 50 އަހަރު ފުރުމުގެ ތާރީޚީ ޙަފްލާ. ދަތުގެ ހިދުމަތް ފެށިގެން އައި ދުވަސްވަރު މަސައްކަތުގެ ފަންނީ ތަމްރީނާ ވަސީލަތްތަކުގެ ދަތިކަން ވަރަށް ބޮޑަށް ކުރިމަތިވި. ގަބޫލުކުރަންޖެހޭ ހަގީގަތަކީ އޭރު ދިވެހިން ދެކޭ ގޮތުގަ ރިއްސާ ދަތަކަށް ދެވެން އޮންނަ ހަމައެކަނި ފަރުވާއަކީ ދަތް ނެގުމާ ދަތް ޖެހުން. ތާރީޚް ދައްކާ ގޮތުން ޑެންޓަލް ސަރޖަރީގެ ހިދުމަތް ފެށުމުގެ ކުރިން ދަތްޖަހާދިނުމުގެ މަސައްކަތްވަނީ ގަވަރމަންޓް ހޮސްޕިޓަލްގަ 1967 ވަނަ އަހަރު ފައްޓަވާފަ. އޭރު އެ މަސައްކަތް ކުރައްވާފަނީ ސިލޯނުން ތަމްރީން ހާސިލް ކުރައްވައިގެން ވަޑައިގެން ތިން ބޭފުޅުން ކަމަށްވާ ޅަވިޔަނި ނައިފަރު ބޭބީ ހައުސް، އަލްފާޟިލް ޢަބްދުﷲ ސަޢީދު، ހަމަ އެރަށު ނަގިލިޖެހިގޭ މުޙައްމަދު ޔޫސުފްފުޅު އަދި ރަތްވިލާގޭ ޢަބްދުﷲ މުޙައްމަދު. މިއަދު އަޅުގަނޑުމެން ދެކެމުން މިދާ ދިވެހިރާއްޖޭގެ ދަތުގެ ހިދުމަތަށް އައިސްފަވާ ތަރައްގީ ރަމްޒުކޮށްދެނީ ކުޅަދާނަ ހީވާގި ދިވެހި ފަންނުވެރި ބޭފުޅުންތަކެއް އިސްނަންގަވައިގެން ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ކޮށްފަވާ މަސައްކަތަށް އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ބަލައިގެންފަވާ މިންވަރު. ގަވަރމަންޓް ހޮސްޕިޓަލްގެ ނަން ސެންޓްރަލް ހޮސްޕިޓަލަށް ބަދަލުވެ، ދުވަސްކޮޅެއް ފަހުން ހެލްތް މިނިސްޓްރީގެ ދަށުން ހެންވޭރު ސިލްވަމީޑާ ޑެންޓަލް ކްލިނިކް ބަދަލު ކުރެވުނު. އޭރު ރާއްޖޭގަ ދަތުގެ ހިދުމަތް ދެއްވަމުން ގެންދެވީ ޖަޕާން ސަރުކާރުގެ އެހީގަ ވީއެސްއޯ މެދުވެރިކޮށް ބޭރު ގައުމުތަކުގެ ދަތުގެ ޑޮކްޓަރުންގެ ހިދުމަތާއެކު. މިއާއެކު ޑެންޓިސްޓުންގެ ހިދުމަތް އަލަށް ރާއްޖެއަށް ތައާރަފްވެގެން ދިޔަ. އެގޮތުން ހަމައެކަނި ދަތް ނެގުމުގެ ބަދަލުގަ އަނގައިގެ ދުޅަހެޔޮކަން ދެމެހެއްޓެނިވި ގޮތެއްގަ ބެލެހެއްޓުމަށް ކުރެވެން ހުރި އެހެން ފަރުވާތައް ތައާރަފްވެގެން ދިޔަ. އޭގެ ތެރޭގަ ޕްރިވެންޓިވް ކެއާޔާ ތެރަޕިއުޓިކް ކެއާގެ ހިދުމަތްތައް ހިމެނިގެން ދިޔަ. އޭރު ހިދުމަތުގަ އެސިސްޓެންޓުންގެ ގޮތުގަ ހަތަރު ނަރުހުން މަސައްކަތް ކުރައްވަމުން ގެންދެވި. އެ ނަރުހުންނަކީ އަލްފާޟިލާ އައިޝަތު ނާސިރާ، އަލްފާޟިލާ އައިޝަތު މާހިރު، އަލްފާޟިލާ އާމިނަތު ލީލާ އަދި އަލްފާޟިލާ ޒުހޭރާ ހަސަން. އައިޖީއެމްއެޗް ހުޅުވުމާ ގުޅިގެން ސިއްހީ ހުރިހާ ހިދުމަތެއް އެއް ފުރާޅެއްގެ ދަށަށް ބަދަލުކުރުމުގެ ގޮތުން ޑެންޓަލް ކްލިނިކް އައިޖީއެމްއެޗަށް ބަދަލުކުރެވި، ޑެންޓަލް ޑިޕާޓްމަންޓްގެ ނަމަށް ބަދަލުވެގެންދިޔައީ 1 ސެޕްޓެމްބަރު 1995 ވަނަ އަހަރު. އޭރު މި ހިދުމަތް ދެމުން ގެންދިޔައީ މިހާރު އައިޖީއެމް ހޮސްޕިޓަލްގެ ނަރސިންގ ސްޓޭޝަން ތެރޭގަ ހުރި ދެ ކޮޓަރިއަކުން. އެއާއެކު އިންޑިއާ ސަރުކާރުގެ އެހީގަ އިންޑިއާގެ ޑެންޓިސްޓުން މި ޓީމާ ގުޅިވަޑައިގަތް. މި ދުވަސްވަރު ވެގެންދިޔައީ ރާއްޖޭގެ ދަތުގެ ހިދުމަތުގެ ތާރީހުގެ ތެރެއިން މޫނުމަތީގެ އައިބު ފިލުވުމަށް ކުރެވޭ އޮޕަރޭޝަންތައް ރާއްޖޭގަ ދެވެން ފެށުނު ދުވަސްވަރަށް. އޭރު މި ހިދުމަތް ދެއްވާފަވަނީ ވިޒިޓިން ޑޮކްޓަރެއްގެ ގޮތުގަ އޮނަރަރީ ކޮންސަލްޓެންޓް ކްރޭނިއޯ މެކްސިލޯ ފޭޝިއަލް ސަރޖަން ޕްރޮފެސަރ ޑޮކްޓަރ އެސްއެމް ބާލާޖީ. 1999 ވަނަ އަހަރުގެ 1 ސެޕްޓެމްބަރު ވީ ދުވަހަކީ ޑޮކްޓަރ ފާތްމަތު ޒުހާ އިބްރާހިމް ކިޔަވާ ވިދާޅުވެގެން ވަޑައިގެން ސަރުކާރުގެ ހިދުމަތާ ގުޅިވަޑައިގަތް ދުވަސް. އެ ދުވަސް ވެގެންދިޔައީ އެންމެ ފުރަތަމަ ދިވެހި ދަތުގެ ޑޮކްޓަރެއްގެ ހިދުމަތް މި ޑިޕާޓްމަންޓުން ފޯރުކޮށްދެއްވަން ފެއްޓެވި ދުވަހަށް. މިހާ ހިސާބުން މި ހިދުމަތަށް އިތުރު ދިވެހި ޑޮކްޓަރުން ގުޅިވަޑައިގެން ދަތުގެ ހިދުމަތްތައް އިތުރަށް ފުޅާވެގެން ދިޔަ. ހިދުމަތް ލިބިގަންނަން އަންނަ ފަރާތްތައް އިތުރުވުމާ ގުޅިގެން، ހިދުމަތްތަކުގެ ފެންވަރު އިތުރަށް ރަނގަޅުކުރުމުގެ ގޮތުން ދެ ކޮޓަރީގެ ޑިޕާޓްމަންޓުން ދެވެމުންދިޔަ ހިދުމަތް ހަތަރު ސަރޖަރީ ކޮޓަރީގެ އިތުރުން އެއް ޑެންޓަލް ލެބޯޓްރީއަށް ބަދަލުކުރެވުނީ 2000 ވަނަ އަހަރު. ރާއްޖޭގެ ރައްޔިތުންނަށް ދެވެމުންދިޔަ ދަތުގެ ފަރުވާތައް ފުޅާކުރުމުގެ ގޮތުން ރާއްޖޭން ދާއިމީކޮށް ދަތުގެ ސްޕެޝަލިސްޓުންގެ ހިދުމަތްތައް މެދު ނުކެނޑި ފޯރުކޮށްދިނުމަށްޓަކާ ބޭރުގެ ސްޕެޝަލިސްޓުންގެ ހިދުމަތްތައް މި ޑިޕާޓްމަންޓުން ދެވެން ފެށިގެންދިޔަ. އެގޮތުން އޯތޮޑޮންޓިސްޓުންގެ ގޮތުގަ ޑޮކްޓަރ ހަރްޝަދް ގޮރްޕާޑޭ، އެއަށްފަހު ޑޮކްޓަރ މުޙައްމަދު ޠައްޔިބް، މެގްޒިލޯ ފޭޝިއަލް ސަރޖަނުންގެ ގޮތުގަ ޑޮކްޓަރ ވަރުން ރާމަޗަންދްރަން އަދި ޑޮކްޓަރ މަޔޫރް މަނޯހަރޯ ޝިންހާޅޭ އަދި ޕެރިއޮޑޮންޓިސްޓެއްގެ ގޮތުގަ ޑޮކްޓަރ ރޭނުކާ. 2019 ވަނަ އަހަރުގެ އޮކްޓޯބަރު މަހުގެ 21 ވަނަ ދުވަހަކީ ދިވެހިރާއްޖޭގެ ދަތުގެ ފަރުވާގެ ހިދުމަތް އާ ހަރުފަތަކަށް ގިރާކުރި ކުލަގަދަ ތާރީހީ ދުވަހެއް. އެއީ ދަތުގެ ފަރުވާގެ ފުރަތަމަ ދިވެހި ސްޕެޝަލިސްޓް، ކޮންސަލްޓެންޓް އިން އޯތޮޑޮންޓިކްސް ޑޮކްޓަރ ނަދީމާ ރަޝީދް މި ހިދުމަތާ ގުޅިވަޑައިގަތް ދުވަސް. ޑިޕާޓްމަންޓްއިން ދެވެމުންދިޔަ ހިދުމަތްތަކަށް އިތުރު ފުރިހަމަކަމެއް ގެނުވީ ރާއްޖޭގެ ފުރަތަމަ ކޮންސަލްޓެންޓް އިން އޯރަލް އެންޑް މެކްސިލޯ ފޭޝިއަލް ސަރޖަން ޑޮކްޓަރ ފަތުހުއްލާ ސައީދު 5 ޖަނަވަރީ 2020ގަ ސަރުކާރުގެ ހިދުމަތާ ގުޅިވަޑައިގެން ހިސާބުން. 2020 ޖުލައި މަހުގެ 7 ވަނަ ދުވަހު ޑެންޓަލް ޑިޕާޓްމަންޓް ވަނީ ދަރުމަވަންތަ ހޮސްޕިޓަލްގެ ހަވަނަ ފަންގިފިލާއަށް ބަދަލުކުރެވި ޑިޕާޓްމަންޓްގެ ނަން ޑިޕާޓްމަންޓް އޮފް ޑެންޓިސްޓްރީ އެންޑް އޯރޯ ފޭޝިއަލް ސަރޖަރީގެ ނަމަށް ބަދަލުކުރެވިފަ. އެންމެ ފަހުގެ ވަސީލަތްތަކާއެކު ފަރުމާކުރެވިފަވާ މި ޑިޕާޓްމަންޓްގަ ހަ ޑެންޓަލް ސަރޖަރީ ކޮންސަލްޓޭޝަން ރޫމް ހިމެނޭ. ތަނުގެ ދަތިކަމާއެކު ޑެންޓަލް ލެބޯޓްރީ މިވަގުތު ހިނގަމުންދަނީ އައިޖީއެމްއެޗްގެ މައި އިމާރާތުގެ ތެރޭގަ. ހިދުމަތްތައް ފުޅާވަމުން ގޮސް 2021 ވަނަ އަހަރުގެ މާޗް މަހު ޑޮކްޓަރ މަރިޔަމް މާހިޔާ، ކޮންސަލްޓެންޓް އިން އެންޑޮޑޮންޓިކްސް، މި ޑިޕާޓްމަންޓަށް ގުޅިވަޑައިގަތް. ހަމަ އެއަހަރުގެ ޑިސެމްބަރު މަހު މި ސްޕެޝަލިޓީއަށް އިތުރު ފުރިހަމަކަމެއް ލިބިގެންދިޔައީ ކޮންސަލްޓެންޓް އިން ކޮންޒަވޭޓިވް ޑެންޓިސްޓްރީ އެންޑް އެންޑޮޑޮންޓިކްސް ޑޮކްޓަރ މަރިޔަމް އީފާ އަބްދުލް ޣަފޫރު މި ހިދުމަތާ ގުޅިވަޑައިގެން ހިސާބުން. 2025 ވަނަ އަހަރު ޖޫން މަހު ޑޮކްޓަރ ޝާހިދް އަލީ، ކޮންސަލްޓެންޓް އިން އޯރަލް އެންޑް މެކްސިލޯ ފޭޝިއަލް ސަރޖަން، މި ޑިޕާޓްމަންޓްގަ ހިދުމަތް ދެއްވަން ފެއްޓެވި. 2026 އޭޕްރީލް މަހުގެ 15 ވަނަ ދުވަހަކީ މި ޑިޕާޓްމަންޓުން އަލަށް ކުޑަކުދިންގެ ދަތުގެ ސްޕެޝަލިސްޓެއްގެ ހިދުމަތް ދެވެން ފެށުނު ދުވަސް. އެ ދުވަހަކީ ޑޮކްޓަރ މަރިޔަމް ރަފާ، ސީނިއަރ ރެޖިސްޓްރާ އިން ޕީޑިއެޓްރިކް ޑެންޓިސްޓްރީ، މި ޑިޕާޓްމަންޓްގަ ހިދުމަތް ދެއްވަން ފެއްޓެވި ދުވަސް. އަދި ހަމަ އެ ދުވަސް ވެގެންދިޔައީ ޑޮކްޓަރ ދިޔާނާ އަބްދުއްރަހްމާން، ސީނިއަރ ރެޖިސްޓްރާ އިން އޯތޮޑޮންޓިކްސް، މި ޑިޕާޓްމަންޓާ ގުޅިވަޑައިގެން ދުވަހަށް. މިއަދު މި ޑިޕާޓްމަންޓް ހިންގެވުމަށް ޑޮކްޓަރ ނަދީމާ ރަޝީދު ހުންނެވިއިރު، މި ޑިޕާޓްމަންޓްގަ ދިވެހި ހަ ކޮންސަލްޓަންޓުންނާ ބިދޭސީ ކޮންސަލްޓަންޓަކާ، ދެ ސީނިއަރ ޑެންޓަލް އޮފިސަރުންނާ، ނުވަ ޑެންޓަލް އޮފިސަރުންނާ، ޑެންޓަލް ހައިޖީނިސްޓަކާ، ޑެންޓަލް ލެބޯޓްރީ ޓެކްނީޝަނަކާ، 15 ޑެންޓަލް އެސިސްޓެންޓުންނާ އަދި ހަތަރު އެޓެންޑެންޓުން މަސައްކަތް ކުރަމުންދޭ. ހޮސްޕިޓަލްގެ މެނޭޖްމަންޓާ މި ޑިޕާޓްމަންޓުން ނުހަނު ފަޚުރުވެރިކަމާއެކު ފާހަގަކޮށްލަން ބޭނުންވަނީ، މިއަދުވެސް އަޅުގަނޑުމެންނާއެކު މި މަސައްކަތުގަ ދެމިހުންނެވި އަލްފާޟިލް މުޙައްމަދު ސަލީމަކީ، 50 އަހަރު ދުވަހުގެ ދިގު މުއްދަތެއްގަ ރާއްޖޭގަ ދަތުގެ ފަރުވާގެ ހިދުމަތުގަ ދެމިހުންނެވި ބޭފުޅެއްކަން. 35 އަހަރުގެ ދިގު މުއްދަތަކަށް ވަރަށް ފުރިހަމަކަމާއެކު މި ޑިޕާޓްމަންޓް ހިންގަވާފަވާ ބޭފުޅެއް. މިރޭގެ މި އުފާވެރި ހަފްލާގަ އަލްފާޟިލް މުޙައްމަދު ސަލީމަށް ނުހަނު އިޙްތިރާމާއެކު ނިހާޔަތަށް ޝުކުރު ދަންނަވަން. ދަތުގެ ފަރުވާއަކީ ޑެންޓަލް ސަޕޯޓް ސްޓާފުންނާ ނުލާ ފުރިހަމަވާނެ ހިދުމަތެއް ނޫން. މިއަދު އަޅުގަނޑުމެން ޑެންޓަލް އެސިސްޓެންޓުން އަދި ޑެންޓަލް އެޓެންޑެންޓުންގެ މަސައްކަތް ބަލައިގަނެ ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު ދަންނަވަން. މާލެ ހޮސްޕިޓަލްތަކުގެ ބޯޑް އޮފް ޓްރަސްޓީސްގެ ނަން 21 ނޮވެމްބަރު 2023ގަ ވަނީ މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ގަވަނިން ބޯޑުގެ ނަމަށް ބަދަލުކުރެވިފަ. އެއާއެކު ދަރުމަވަންތަ ހޮސްޕިޓަލްގެ ޑިޕާޓްމަންޓް އޮފް ޑެންޓިސްޓްރީ އެންޑް އޯރޯފޭޝަލް ސަރޖަރީއާ، ހުޅުމާލޭ ހޮސްޕިޓަލްގެ ޑިޕާޓްމަންޓް އޮފް ޑެންޓަލް އެންޑް މެގްޒިލޯފޭޝަލް ސަރޖަރީއާ، ވިލިމާލޭ ހޮސްޕިޓަލްގެ ޑެންޓަލް ޑިޕާޓްމަންޓް މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ދަށަށް ބަދަލުކުރެވިގެންދިޔަ. ހުޅުމާލޭ ހޮސްޕިޓަލްގަ ރަސްމީކޮށް ދަތުގެ ފަރުވާދޭ ޑިޕާޓްމަންޓެއް ގާއިމް ކުރެވިފަވަނީ 1 ނޮވެމްބަރު 2015 ވަނަ އަހަރު. ހަ ކޮޓަރި އެކުލެވޭ މި ޑިޕާޓްމަންޓްގަ ދެ ކޮންސަލްޓަންޓުންނާ، ތިން ޑެންޓަލް އޮފިސަރުންނާ އަދި ހަތަރު ޑެންޓަލް އެސިސްޓެންޓުންނާއެކު ރައްޔިތުންނަށް ހިދުމަތް ދެވޭ. ވިލިމާލޭ ހޮސްޕިޓަލްގަ ދަތުގެ ފަރުވާގެ ހިދުމަތް ތައާރަފް ކުރެވިފަވަނީ 26 އޮކްޓޯބަރު 2024ގަ ހަފްތާއަކު ތިން ދުވަހަށް ދެ ޑެންޓިސްޓުންނާ އެއް ޑެންޓަލް އެސިސްޓެންޓާއެކު. ފަންނީ ތަމްރީނާ ދާއިރާގެ ކުރިއެރުމަށް އަހުލުވެރި ކުރުމުގެ ގޮތުން މި ޑިޕާޓްމަންޓުން އިސްނަގައިގެން 2016ން ފެށިގެން ރާއްޖޭގަ މަސައްކަތް ކުރައްވާ ހުރިހާ ދަތުގެ ޑޮކްޓަރުންނަށް ބައިވެރިވެވޭ ގޮތަށް ވަނީ ތަފާތު ރޮނގުރޮނގުން ތަމްރީން ޕްރޮގްރާމްތައް ހިންގާފަ. މި ކުލަގަދަ 50 އަހަރު ފާހަގަކުރުމާ ގުޅުވައިގެން ވަރަށް ކާމިޔާބީއާއެކު ރާއްޖޭގެ ފުރަތަމަ ޑެންޓަލް ކޮންފަރެންސް ވެސް ވަނީ ބޭއްވިފަ. މި ކާމިޔާބީގެ ފަހަތުގަ ވަނީ ތިޔަ ހުރިހާ ފަރާތެއްގެ ނުހަނު ހިތްވަރާ އަޅުގަނޑުމެންގެ ދީލަތި ސްޕޮންސަރުން ކަމުގަ ފާހަގަކޮށް ޝުކުރު ދަންނަވަން. މި ޑިޕާޓްމަންޓްގެ ތަރައްގީއާ ކުރިމަގަށް ދެކެން ބޭނުންވާ ދުވަހަކީ، ހުރިހާ ސްޕެޝަލިޓީތައް ވަކިވަކި ޔުނިޓްސްގެ ގޮތުގަ ގާއިމްކުރެވި، ދަތުގެ ސިއްހަތާ ގުޅުންހުރި އެކި ދާއިރާތަކުގެ ހިދުމަތްތައް ވަކިވަކި ބައިތަކަކަށް ބަހާލެވި، ކޮންމެ ސްޕެޝަލިޓީއަކަށް ހާއްސަ ޑޮކްޓަރުންނާ މުވައްޒަފުން ހަމަވެ، މިހާރު ދެވޭ ހިދުމަތުގެ ފެންވަރު އިތުރަށް ފުރިހަމަވެ، ބަލިމީހުންނަށް ދެވޭ ފަރުވާ ހަރުދަނާވެގެން ދިޔުން. މީގެ އިތުރުން ބަލިމީހުންނަށް ފޯރުކޮށްދެވޭ ހިދުމަތްތައް އެއް ފުރާޅެއްގެ ދަށުން ފޯރުކޮށްދިނުމަށްޓަކާ، މަލްޓި ސްޕެޝިއަލިޓީ ނެޝަނަލް ޑެންޓަލް ސެންޓަރެއް ގާއިމްވެގެން ދިޔުމަކީ އަޅުގަނޑުމެން މުސްތަގްބަލާމެދު ކުރާ ތަސައްވުރު. ރާއްޖޭގަ ދެވެމުންދިޔަ ދަތުގެ ހިދުމަތް އިތުރަށް ރަނގަޅުކުރުމުގެ ގޮތުން، ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީއާ ގުޅިގެން ޑެންޓަލް އެސިސްޓެންޓުން ތަމްރީން ކުރުމުގެ ކޯހެއް ފެށުމަށް ތައްޔާރުވަމުން ދާކަން މި ފުރުސަތުގަ ފާހަގަކޮށްލަން. މީގެ އިތުރުން މިހާރު ކުރިއަށްގެންދާ އޯރަލް ސްކްރީނިން ޕްރޮގްރާމާއެކު ސްކޫލް ކުދިންނާ ބެލެނިވެރިންނަށް އަމާޒުކޮށްގެން ޕްރިވެންޓިވް ކެއާގެ މައުލޫމާތު ދިނުމުގެ ތަފާތު ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދިއުމަކީވެސް މުސްތަގްބަލަށް ރޭވިފަ ހުރި ކަންކަން. އަޅުގަނޑުމެންގެ ދުޢާއަކީ މި ޑިޕާޓްމަންޓްގެ މުސްތަގްބަލަށް އަދަށްވުރެ ފަހި މާދަމާއެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވުން. އާމީން. ދެން އޮންނާނީ ދިވެހިރާއްޖޭގެ ދަތުގެ ފަރުވާގެ ތާރީޚަށް ބިނާކޮށް އެކުލަވާލެވިފައިވާ ފޮތް އިހުން މިއަދާ ހަމަޔަށް އިފްތިތާޙު ކޮށްދެއްވުން. އިހުން މިއަދާ ހަމަޔަށް މި ފޮތަކީ ދިވެހިރާއްޖޭގެ ސަރުކާރުން ދަތުގެ ފަރުވާ ދިނުމަށް ފެށިގެންދިޔަ މި ޑިޕާޓްމަންޓްގެ ޚިދުމަތްތައް ތަރައްގީވެގެން އައިގޮތް ކުރުކޮށް ބަޔާންކޮށްދެއްވާފައިވާ ފޮތެއް. މި ފޮތުގެ މައިގަނޑު މަޤްޞަދަކީ މި ދިގު ދަތުރުގަ ޝާމިލްވި ބޭފުޅުންގެ ތަޖްރިބާއާއި، ދުރު ވިސްނުން އަދި ހުއްޓުމެއްނެތި ކުރެއްވި ޚިދުމަތްތަކަށް އެބޭފުޅުންނަށް ހައްގު ޝުކުރު އަދާކޮށް، އެ މައުލޫމާތުތައް ފޮހެވިގެން ދިޔަ ނުދީ ކުރިއަށް އޮތް ޖީލްތަކަށް ފޯރުކޮށްދިނުން. މި ފޮތުގެ މުޞައްނިފުންނަކީ ސީނިއާ ޑެންޓަލް އޮފިސަރ ޑޮކްޓަރ ހައުލަތު މުޙައްމަދު އަދި ޑެންޓަލް އޮފިސަރ ޑޮކްޓަރ އީމާން މުޙައްމަދު. ފޮތް އިފްތިތާޙް ކޮށްދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބް އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފްގެ އަރިހުން. އެމަނިކުފާނުގެ އަރިހުގަ ވަޑައިގަންނަވާނީ މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ސީއީއޯ އަލްފާޟިލް އިބްރާހިމް ޢަބްދުއްރައްޒާޤް ޙަލީމް އަދި ޑިޕާޓްމަންޓްގެ އިސްވެރިޔާ ޑޮކްޓަރ ނަދީމާ ރަޝީދު. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާގެ ނައިބް. މި ޙަފްލާގަ ދެން އޮންނާނީ މި ހޮސްޕިޓަލުން ދެއްވަމުން ގެންދަވާ ދަތުގެ ފަރުވާގެ ޚިދްމަތަށް ގިނަގުނަ މަސައްކަތްތައް ކޮށްދެއްވާފަ ފަރާތަކަށް ހަނދާނީ ފިލާ ހަވާލުކޮށްދެއްވުން. މި ފަރާތްތަކުގެ ނަންތައް އިޢުލާން ކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ ޑިޕާޓްމަންޓް އޮފް ޑެންޓިސްޓްރީ އެންޑް އޯރޯފޭޝަލް ސަރޖަރީގެ ޑެންޓަލް އޮފިސަރ ޑޮކްޓަރ އީމާން މުޙައްމަދުގެ އަރިހުން. ޝުކުރިއްޔާ މުސްލާ. މި ފަރާތްތަކަށް ހަނދާނީ ފިލާ ހަވާލުކޮށްދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް ހެލްތް، ފެމިލީ އެންޑް ވެލްފެއާ ގީލާ އަލީގެ އަރިހުން. އަރިހުގަ ވަޑައިގަންނަވާނީ ޑިރެކްޓަރ ޖެނެރަލް އޮފް ނާސިން މަރިޔަމް ޝިފާ. އަލްފާޟިލާ ޢާއިޝަތު މާހިރު، ހެންވޭރު ހިލްޓަން، ކާފް މާލެ. އަލްފާޟިލާ ޢާއިޝަތު މާހިރު ދަތުގެ ފަރުވާގެ ޚިދުމަތާ ގުޅިވަޑައިގެންނެވީ 1986 ވަނަ އަހަރު. ސިލްވަ މީޑްގަ ދަތުގެ ޚިދުމަތް ދެއްވަމުން ގެންދެވީ އެންރޯލްޑް ނަރުހެއްގެ މަގާމުގަ. މިހާރު އަލްފާޟިލާ ޢާއިޝަތު މާހިރު މަސައްކަތް ކުރައްވަމުން ގެންދަވަނީ ސީނިއާ ޑެންޓަލް އެސިސްޓެންޓެއްގެ ގޮތުގަ ދަރުމަވަންތަ ހޮސްޕިޓަލްގަ. އަލްފާޟިލާ ޢާއިޝަތު މާހިރު ދަތުގެ ފަރުވާގެ ޚިދުމަތަށް 39 އަހަރު ޚިދުމަތް ކޮށްދެއްވާފައިވޭ. މި ދިގު މުއްދަތުގަ އޭނާގެ ހިތްވަރާ ގާބިލްކަން ވަނީ ސާބިތުކޮށްދެއްވާފަ. އަލްފާޟިލާ ލީލާ މުޙައްމަދު، ހެންވޭރު ނީސް، ކާފް މާލެ. އަލްފާޟިލާ ލީލާ މުޙައްމަދު ދަތުގެ ފަރުވާގެ ޚިދުމަތާ ގުޅިވަޑައިގެންނެވީ 1987 ވަނަ އަހަރު ރެޖިސްޓަރޑް ނަރުހެއްގެ ގޮތުގަ. ޑިޕާޓްމަންޓަށް 32 އަހަރުގެ އަގުހުރި ޚިދުމަތް ކޮށްދެއްވާފައިވޭ. އަލްފާޟިލާ ލީލާ މުޙައްމަދު ރިޓަޔާ ކުރައްވާފަ ވަނީ 2019 ވަނަ އަހަރު. އޭރު ހުންނެވީ ސީނިއާ ޑެންޓަލް އެސިސްޓެންޓެއްގެ މަގާމުގަ. އަލްފާޟިލާ ޢާއިޝަތު ސަޢީދު، ދަތުރުނާގެ، ގާފްދާލް ގައްދޫ. އަލްފާޟިލާ ޢާއިޝަތު ސަޢީދު ދަތުގެ ފަރުވާގެ ޚިދުމަތާ ގުޅިވަޑައިގެންނެވީ 1999 ވަނަ އަހަރު ކްލިނިކަލް އެސިސްޓެންޓެއްގެ ގޮތުގަ އައިޖީއެމްއެޗް ހޮސްޕިޓަލަށް. ދަތުގެ ފަރުވާގެ ޚިދުމަތުގަ އަލްފާޟިލާ ޢާއިޝަތު ސަޢީދު އަދިވެސް އެބަ ހުންނެވި. މިވަގުތު މަސައްކަތް ކުރައްވަމުން ގެންދަވަނީ ސީނިއާ ޑެންޓަލް އެސިސްޓެންޓެއްގެ މަގާމުގަ ހުޅުމާލެ ހޮސްޕިޓަލްގަ. އަލްފާޟިލާ ޢާއިޝަތު ސަޢީދުގެ ޚިދުމަތަށް މިހާރު 26 އަހަރު ފުރިފައިވޭ. އަލްފާޟިލާ ޚަދީޖާ މަނިކެ، ދަފްތަރު ނަންބަރު RS8405. އަލްފާޟިލާ ޚަދީޖާ މަނިކެ ދަތުގެ ފަރުވާގެ ޚިދުމަތާ ގުޅިވަޑައިގެންނެވީ 2002 ވަނަ އަހަރު އެޓެންޑެންޓެއްގެ މަގާމުގަ. މިވަގުތު މަސައްކަތް ކުރައްވަމުން ގެންދަވަނީ ދަރުމަވަންތަ ހޮސްޕިޓަލްގަ. އަލްފާޟިލާ ޚަދީޖާ މަނިކެގެ ޚިދުމަތަށް 23 އަހަރު މިހާރު ވަނީ ފުރިފަ. ޑޮކްޓަރ ޚައުލަތު މުޙައްމަދު، ރަތްވިލާގެ، ޅަވިޔަނި ނައިފަރު. ޑޮކްޓަރ ޚައުލަތު މުޙައްމަދު ދަތުގެ ފަރުވާގެ ޚިދުމަތާ ގުޅިވަޑައިގެންނެވީ 1997 ވަނަ އަހަރު ކްލިނިކަލް އެސިސްޓެންޓް ޓްރެއިނީގެ ގޮތުގަ. ޚިދުމަތަށް 28 އަހަރު ވެފައިވާއިރު، މިއަދުވެސް އަޅުގަނޑުމެންނާއެކު މަސައްކަތުގަ ދެމި އެބަ ހުންނެވި. މިހާރު ފުރުއްވަމުން ގެންދަވަނީ ސީނިއާ ޑެންޓަލް އޮފިސަރެއްގެ މަގާމް. ޑޮކްޓަރ ޚައުލަތު މުޙައްމަދު ވަނީ 2016 ވަނަ އަހަރުން 2020 ވަނަ އަހަރަށް ޑިޕާޓްމަންޓްގެ އިސްވެރިޔާގެ މަގާމުގަ ހުންނަވާ، މި ޑިޕާޓްމަންޓަށް ނުހަނު ގިނަގުނަ މަސައްކަތްތަކެއް ކޮށްދެއްވާފަ. އަދި ދިވެހިރާއްޖޭގެ ދަތުގެ ޚިދުމަތަށް ބިނާކޮށް ލިޔެވުނު ފުރަތަމަ ފޮތުގެ އެއް މުޞައްނިފަކީވެސް ޑޮކްޓަރ ޚައުލަތު. ޑޮކްޓަރ ފާތިމަތު ޒީނާ، ހެންވޭރު އާހަމަ، ކާފް މާލެ. ޑޮކްޓަރ ފާތިމަތު ޒީނާ ދަތުގެ ފަރުވާގެ ޚިދުމަތާ ގުޅިވަޑައިގެންނެވީ 2000 ވަނަ އަހަރު ޑެންޓަލް އޮފިސާއެއްގެ މަޤާމަށް. ޑެންޓަލް އޮފިސާގެ މަޤާމުގަ 2000 ވަނަ އަހަރުން 2011 ވަނަ އަހަރާ ހަމަޔަށް ޚިދުމަތް ކުރައްވާފައިވޭ. މި މުއްދަތުގެ ތެރޭގަ 2006 ވަނަ އަހަރުން 2010 ވަނަ އަހަރާ ހަމަޔަށް ޑިޕާޓްމަންޓްގެ އިސްވެރިޔާގެ މަޤާމް ޑޮކްޓަރ ޒީނާ ފުރުއްވާފައިވޭ. ދަތުގެ ޑިޕާޓްމަންޓަށް 34 އަހަރަށް އަގުހުރި ޚިދުމަތްތަކެއް ކޮށްދެއްވާފައިވާތީ، ޚިދުމަތުގެ އަގު ވަޒަންކުރުމުގެ ގޮތުން ދެވޭ ހަނދާނީ ފިލާ އަލްފާޟިލާ ޒުހޭރާ ޙަސަންއާ ހަވާލުކޮށްދެވޭނެ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ ވަޒީރު. ޝުކުރިއްޔާ ޑޮކްޓަރ އީމާން. ޝުކުރިއްޔާ ޑޮކްޓަރ އީމާން. ދެން ކުރިއަށްދާނީ މި ރަސްމިއްޔާތުގެ ބައިވެރިންނާ މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ސީއީއޯ އަލްފާޟިލް އިބްރާހިމް ޢަބްދުއްރައްޒާޤް ޙަލީމް މުޚާޠަބް ކުރައްވާ ވާހަކަފުޅު ދެއްކެވުން. ސީއީއޯ އަލްފާޟިލް އިބްރާހިމް ޢަބްދުއްރައްޒާޤް ޙަލީމް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް، މިނިސްޓަރ އޮފް ހެލްތް، ފެމިލީ އެންޑް ވެލްފެއާ އަލްފާޟިލާ ޤީލާ ޢަލީ، އަޅުގަނޑާއެކު މަސައްކަތް ކުރާ މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ހީވާގި ޚިދުމަތްތެރިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރި ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ދިވެހިރާއްޖޭގެ ދަތުގެ ފަރުވާގަ މިރެޔަކީ ވަރަށް ތާރީޚީ ރެއެއް. ދިވެހިރާއްޖޭގަ މި ޚިދުމަތަށް 50 އަހަރު މިހާރު ފުރިފައިވާއިރު، މިރެޔަކީ ވޭތުވެދިޔަ ދިގު މާޒީގެ ތެރެއިން ޚިދުމަތުގެ އެހާރާ މިހާރުގެ އެންމެ ގިނަ ބޭފުޅުން އެއްތާކުން އެއްވަގުތެއްގަ ބައްދަލުވެސް ވާ ރޭ. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް މިރޭގެ މި ޙަފްލާ ޝަރަފްވެރިކޮށްދެއްވާ ކަމީ މިރޭގެ ޚާއްޞަކަން އިތުރުވާ ކަމެއް. އަޅުމެންގެ އިއްޒަތްތެރި ނާއިބު ރައީސަށް ޝުކުރު އަދާކޮށް މަރުޙަބާ ދެންނެވުމަކީ އަޅުގަނޑަށް ލިބޭ ނުހަނު ބޮޑު އުފަލެއް. ޝުކުރިއްޔާ ނާއިބު. އާދެ، ދަތުގެ ފަރުވާ ދިވެހިރާއްޖޭގަ ތަރައްގީވެ، ޑެންޓިސްޓުންނާ ޑެންޓަލް ސްޕެޝަލިސްޓުން މިއަދު ޚިދުމަތް ދެއްވަމުން ގެންދަވާއިރު، މިއަދު މި ފެންނަ ކުރިއެރުމަކީ މީގެ 50 އަހަރު ކުރިން 1975 ވަނަ އަހަރުގެ މި ޚިދުމަތުގެ ބިންގާ އަޅުއްވާ ދެއްވި ޑެންޓަލް ހައިޖިނިސްޓް ކަމުގައިވާ އަލްފާޟިލް މުޙައްމަދު ސަލީމް، އަލްފާޟިލް ޢަބްދުﷲ ސަޢީދު އަދި އަލްމަރްޙޫމް ޢަލީ ސަލީމް ފަދަ ބޭފުޅުން ދެކިލައްވާނެ ހުވަފެނެއްކަން ޔަގީން. ދިވެހިރާއްޖޭގަ ދަތުގެ ފަރުވާގެ މި ދަތުރަކީ ހަމައެކަނި އަހަރުތަކެއް ގުނާލި ދަތުރެއް ނޫން. ނަމަވެސް، މީ ތަފާތު ޖީލްތަކުގެ ޑެންޓަލް ހައިޖިނިސްޓުން، ތެރަޕިސްޓުން، ނަރުހުން، ޓެކްނީޝަނުން، ޖެނެރަލް ޑެންޓިސްޓުން އަދި ޑެންޓަލް ސްޕެޝަލިސްޓުން އެކުވެގެން އިޚްލާޞްތެރިކަމާއެކު ކޮށްދެއްވި އަދި ކޮށްދެއްވަމުންދާ ޚިދުމަތުގެ ދަތުރެއް. އާދެ، ދަތުގެ ފަރުވާއަކީ މިއަދު ޞިއްޙީ ދާއިރާގަ އެންމެ ބޮޑަށް ތަރައްގީވެފައިވާ އެއް ދާއިރާ. މި ދާއިރާގަ ދެވޭ އެކިއެކި ފަރުވާގެ އިތުރުން އަނގައިގެ ޞިއްޙަތުގެ ނުވަތަ އޯރަލް ހެލްތަކީ އަޅުމެންނަށް އެކަމަށް ދޭންވާ ސަމާލުކަން އެންމެ ރަނގަޅަށް ނުދެވޭ ކަމެއް. ހަގީގަތުގަ އޯރަލް ހެލްތަކީ ތިމާގެ މުޅި ޞިއްޙަތު ސަލާމަތުން ހުރުމާ ނުހަނު ބޮޑަށް ގުޅި ލާމެހިފައިވާ، އަދި އުފާވެރިކަމާ ހަމަޖެހުމާ އެކު ދިރިއުޅުމާ ނުވަތަ ކޮލިޓީ އޮފް ލައިފްގެ އެންމެ މުހިއްމު އެއްބައި. ދަތްޕިލަޔާ އަނގައިގެ ޞިއްޙަތުގެ މައްސަލަތަކަކީ ތިމާގެ ޖިސްމާނީ އަދި ނަފްސާނީ ޞިއްޙަތަށްވެސް އަސަރު ފޯރުވާ ކަމެއް. މީގެ އިތުރުން، ޑެންޓިސްޓުންނަކީ އަނގަޔާ ކަރުތެރެއަށް ޖެހޭ ކެންސަރު ފަދަ ނުރައްކާތެރި ބަލިތައް ދެނެގަނެ، އެކަންކަމަށް ފަރުވާ ދިނުމުގަ ބައިވެރިވާ ބަޔަކަށް ވީހިނދު، ޑެންޓަލް ޗެކަޕެއް ހެދުމުގެ މުހިއްމު ކަމުގެ ވާހަކަވެސް މިފަދަ ރެއެއްގަ ބަޔާން ކުރަންޖެހޭ. މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގަ މަސައްކަތްކުރާ ޑޮކްޓަރުންނާ ޞިއްޙީ އެހެނިހެން ޚިދުމަތްތެރިންނަކީ ހީވާގިކަމާއެކު ރައްޔިތުންގެ ޚިދުމަތުގަ ތިއްބެވި ބައެއް. އަޅުގަނޑުމެންނަށް ހޮސްޕިޓަލެއްގެ ގޮތުގަ އެންމެ ފުރިހަމަ ޚިދުމަތެއް ދެވޭނީ މިދެންނެވި ޚިދުމަތްތައް ދިނުމުގަ ވަށާޖެހޭ ގޮތަށް މަލްޓި ޑިސިޕްލިނަރީ ޓީމެއްގެ ގޮތުގަ ބަލިމީހުންގެ މަންފާއަށް މަސައްކަތްކޮށްގެން. މި ބީދައިން މިދެންނެވި މަލްޓި ޑިސިޕްލިނަރީ މަސައްކަތަށް ޑެންޓަލް ޑިޕާޓްމަންޓްގެ ފަރާތުން ދެއްވާ އެއްބާރުލުމަށް މި ފުރުސަތުގަ ޝުކުރު ދަންނަވަން. އަދި މިކަންކަން ކުރިއަށް އޮތް ތާނގަ މިހާރަށްވުރެވެސް ފުރިހަމަ ވާނެ ކަމާމެދު އަޅުގަނޑު ޝައްކެއް ނުކުރަން. އާދެ، ހަމަ މިއާއެކު ދަތުގެ ފަރުވާއަށް 50 އަހަރު ފުރުމުގެ މުނާސަބަތުގެ ފާއިތުވި އަހަރު ބޭއްވުނު ދިވެހިރާއްޖޭގެ ފުރަތަމަ ބައިނަލްއަޤްވާމީ ދަތުގެ ކޮންފަރެންސް އިންތިޒާމް ކުރުމާ، މި ކޮންފަރެންސާ ގުޅުންހުރި އެންމެހާ ކަންކަމުން އަޅުގަނޑުމެންގެ ޓީމުގެ ގާބިލްކަން އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ. މި ހޮސްޕިޓަލްގަ މަސައްކަތް ނުކުރައްވާ ޑެންޓިސްޓުންނަށްވެސް ބައިވެރިވެވޭ ގޮތަށް ސީއެމްއީ ފަދަ ހަރަކާތްތައް ބާއްވަމުންދާ ދިއުމާމެދު އަޅުގަނޑު ފަޚުރުވެރިވޭ. މިފަދަ މުނާސަބަތެއް ފާހަގަކުރާއިރު، އާއްމު ރައްޔިތަކު މި ފަރުވާ ހޯދާނަމަ، އެ ފަރާތެއްގެ ނަޒަރަކުން ނުވަތަ އެ ޕޭޝަންޓުގެ ޕޮއިންޓް އޮފް ވިއުއިން ޚިދުމަތާ މެދު ދެކޭނީ ކިހިނެއްތޯ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ. މިގޮތުން ޕޭޝަންޓެއް ބޭނުންވާނެ ކަންކަމުގެ ތެރޭގަ ވެއިޓް ލިސްޓް ކުޑަވެ، އަވަހަށް ފަރުވާ ލިބުމާ، ހުނަރުވެރި ފެންވަރު ރަނގަޅު ޑޮކްޓަރުން އެ ފަރުވާ ދިނުމާ، ގިނަ ޚިދުމަތްތަކެއް ޕްރައިވެޓް ސެކްޓާއަށް ނުގޮސް ޖީބަށް ލުއިވާނެ ގޮތަކަށް ހޮސްޕިޓަލުން އެ ފަރުވާ ލިބުން ވަރަށް މުހިއްމު. މި ބީދައިން ވިސްނާއިރު، އަޅުގަނޑުމެންގެ މި ޓީމުގެ ހުނަރުވެރިކަމާ ފެންވަރާމެދު އެއްވެސް ސުވާލެއް ނެތް. އަދި ވެއިޓް ލިސްޓް ކުޑަކޮށް އަވަހަށް ފަރުވާ ދިނުމަށް މަސައްކަތް ކުރައްވާކަން ވެސް މެނޭޖްމަންޓްގެ ފަރާތުން ބަލައިގަންނަން. ހަމަ މިކަންކަމާ އެއްކޮށް މިވަގުތު ފޯރުކޮށް ނުދެވޭ އާ ޚިދުމަތްތައް ފެށުމަށް އަޅުމެން އިސްކަން ދެން. މިގޮތުން ބަލިމީހުންގެ އަތުން މިވަގުތު ނުހަނު ބޮޑު ހޭދައެއް ކުރަމުންދާ ޑެންޓަލް ކްރައުނިންއާ އިމްޕްލާންޓްސް ފަދަ އަސާސީ ޚިދުމަތްތައް މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގަ ފެށުމަށް ޚާއްޞަ އިސްކަމެއް އެބަދެން. މިފަދަ ޚިދުމަތްތައް ދެމުން ދާއިރު، އަޅުގަނޑުމެންނާއެކު މިއޮތް ޤާބިލް ޓީމަށް މިފަދަ ޚިދުމަތްތައް ވަރަށް ފުރިހަމައަށް ދެވޭނެ ކަމުގެ ޔަގީންކަން ވެސް އަޅުގަނޑުމެންނަށް އެބައޮތް. އަޅުގަނޑުމެން އިތުރަށް ފަށަންޖެހޭ ޚިދުމަތްތަކުގެ ވާހަކަ ދައްކާއިރު، ސެޑޭޝަން ޑެންޓިސްޓްރީ ތައާރަފްކޮށް، ޑެންޓަލް ލެބް އިތުރަށް ތަރައްގީ ކުރުމަށް ޑެންޓަލް ޓީމުން މަސައްކަތް ކުރަމުންދާކަން ވެސް ފާހަގަކޮށް، މި މަސައްކަތުގަ މެނޭޖްމަންޓުގެ ފުރިހަމަ އެއްބާރުލުން ލިބެމުންދާނެ ކަމުގެ ޔަގީންކަން މި ފުރުސަތުގަ އަރުވަން. އާދެ، މިފަދަ މުނާސަބަތުގަ އަޅުގަނޑުމެންގެ ޑޮކްޓަރުން، ނަރުހުން އަދި ކޮންމެ ދާއިރާއެއްގެ ޚިދުމަތްތެރިއެއްގެ ގާތުގަވެސް އަޅުގަނޑު އަބަދުވެސް ދަންނަވާ ވާހަކައެއް އޮވޭ. އެއީ، ކޮންމެ ބޭފުޅަކީ ވެސް އަބަދުވެސް އުނގެނުމުގެ މަތީ ދެމިހުންނަވާ ބޭފުޅަކަށް ވުމަށް. މިގޮތުން ޑެންޓިސްޓުން ވެސް އެބޭފުޅުންގެ ސަރޖިކަލް ހުނަރުތައް އިތުރަށް ތަރައްގީ ކުރުމަށް އަބަދުވެސް މަސައްކަތް ކުރުމަށް، އެކިއެކި ދިރާސާތަކުގެ އަލީގަ ފަރުވާ ދިނުމާ ގުޅޭ ގޮތުން ހޯދޭ ހޯދުންތަކަށް އަހުލުވެރިވެ ތިބުމުގެ މުހިއްމުކަމުގެ ވާހަކަ. ޖެނެރަލް ޑެންޓިސްޓެއް ނުވަތަ ސްޕެޝަލިސްޓެއް ނަމަވެސް އިތުރަށް ދަސްކުރާނެ އަދި އަމިއްލަ ނަފްސު ތަރައްގީ ކުރާނެ ކޮންމެވެސް ކަމެއް އަބަދުވެސް އޮންނާނެ. ވީމާ، ސެލްފް ޑިވެލޮޕްމަންޓްގެ ދަތުރު ދުވަހަކުވެސް ހުއްޓާ ނުލެއްވުމަށް އަޅުގަނޑު ނަސޭހަތްތެރިވަން. އަދި ތަޖުރިބާކާރު ޑެންޓިސްޓުން އަޅުގަނޑުމެންނާއެކު ޚިދުމަތުގަ ތިއްބެވިއިރު، ޚިދުމަތާ އަލަށް ގުޅިވަޑައިގަންނަވާ ޑެންޓިސްޓުން މިދެންނެވި ބޭފުޅުންގެ ޤާބިލިއްޔަތާ ތަޖުރިބާއިން ދަސްކުރަންޖެހޭ ކަންކަން ނުހަނު ގިނަ. ޚިދުމަތުގެ ފެންވަރު ހިފަހައްޓާ މެޑިކަލް އެތިކްސްގެ އަސާސްތަކާ އެއްގޮތަށް ފަރުވާ ކަންކަން ކުރިއަށް ގެންދިއުމަށް ޚާއްޞަ ސަމާލުކަމެއް ދެއްވަންވާނެ. އަޅުގަނޑުމެންނަކީ ނުހަނު ކަރާމާތްތެރި މަސައްކަތެއް ކުރާ ބައެއް ކަމުގަ ވާހިނދު، ބަލިމީހުންގެ އިހްސާސްތައް ދެނެގަނެ، އެމްޕަތީއާއެކު ގާތުން ޚިދުމަތް ދިނުމަށް އިސްކަން ދޭންވާނެ. އާދެ، ދަތުގެ ވޭނަކީ ނުހަނު ގަދަ ވޭނަކަށް ވީހިނދު، ކެތްނުވާހާ ތަދާއެކު ބަލިމީހަކު އަތުވެއްޖެ ނަމަ، އެ ދުވަހަކު އެޕޮއިންޓްމަންޓް ހަމަވެފައިވާ ނަމަވެސް، އެމީހަކަށް ކޮންމެވެސް ފަރުވާއެއް ދެވޭނެ ގޮތެއް އޮތްތޯ ބައްލަވަން ވާނެ. ޚިދުމަތްތެރި ޑެންޓިސްޓުން، ޓެކްނީޝަނުން އަދި މި ޚިދުމަތް ދިނުމުގެ އެކިއެކި ސިފަސިފައިގަ ބައިވެރިވެލައްވާ މިތާ ތިއްބެވި އެންމެހާ ފަރާތްތައް. އާދެ، މިރެޔަކީ ތިޔަބޭފުޅުންގެ ރޭ. މިރެޔަކީ ބައި ގަރުނުގެ ޚިދުމަތް ފާހަގަކޮށް އުފާ ފާޅުކުރުމުގެ ރޭ. މިރޭ އެކިއެކި ކަންކަން ނިންމުމަށްފަހު އޮންނަ ފަރިއްކޮޅާ، މި ފަރިއްކޮޅުގެ ފަހުން ތިބޭފުޅުންގެ މަސައްކަތުގެ ބުރަ މާހައުލުން ނޫން ގޮތަކަށް އެއްބަޔަކު އަނެއްބަޔަކާ ބައްދަލުވެލާ، ވާހަކަ ދައްކާލާ، އެކަށީގެންވާ ވަގުތުކޮޅެއް ލިބެންޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރާތީ، އަޅުގަނޑުގެ ވާހަކަކޮޅު ކުރުކޮށްލާނަން. މި ހޮސްޕިޓަލުގަ މިވަގުތު މަސައްކަތް ނުކުރެއްވި ނަމަވެސް، ކުރިން އަޅުގަނޑުމެންނާއެކު މަސައްކަތް ކުރައްވާފައިވާ އަދި ދިވެހިރާއްޖޭގެ ދަތުގެ ފަރުވާގަ ޚިދުމަތް ކޮށްދެއްވާފައިވާ ގިނަ ބޭފުޅުންތަކެއްވެސް މިރޭ އަޅުގަނޑުމެންނާ ބައިވެރިވެވަޑައިގަންނަވާތީ، މިދެންނެވި ފަދަ ބައްދަލުވުންތަކަށް ވަގުތާ ފުރުސަތު ދިނުން ވަކިން މުހިއްމު ކަމުގަ ދެކެން. އާދެ، މިރޭގެ މި ޖަލްސާއަކީ ދަތުގެ ފަރުވާ 50 އަހަރު ފުރުމުގެ މުނާސަބަތުގަ ފާއިތުވީ އަހަރު ރޭވުނު ހަރަކާތްތަކުގެ ތެރެއިން އިންތިޒާމް ކުރެވުނު ވަރަށް މުހިއްމު ހަފްލާއެއް. މި ހަފްލާ މި ބޭއްވެނީ ފަރުވާޔަށް 51 އަހަރު ފުރޭ މުނާސަބަތުގަ ކަމުގަ ވާނަމަވެސް، ރަންޔޫބީލްގެ ހަރަކާތްތައް ފެށުނީ ހިނިތުން ކޮންފަރެންސާއެކު. އަޅުގަނޑުގެ އުއްމީދަކީ މި ހަފްލާއާއެކު މި ހަރަކާތްތަކުގެ ނިމުން ވެސް ހިނިތުންވުމާއެކު ކުރިއަށް ދިޔުން. އަދި މިރޭގެ ކުރިއަށް ހުރި އެހެން ކަންކަމާ މި ދާއިރާގަ ކުރިމަގަކީ ވެސް އަޅުމެން އެންމެންނަށާ ބަލިމީހުންނަށް ވެސް ހިނިތުންވުން ގެނުވާނެ ފަދަ ކުރިމަގަކަށް ވުމަށް އެދި މާތް ﷲގެ ޙަޟްރަތުގަ ދުޢާ ކުރަމުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ސީއީއޯ. އާދެ، މިއާ ހިސާބުން ދެން އޮންނާނީ ދަތުގެ ފަރުވާގަ އެކިއެކި ދާއިރާތަކުން ފުރަތަމަ ޚިދްމަތް ދެއްވަން ފެއްޓެވި ދިވެހި މުވައްޒަފުންގެ އަގު ވަޒަންކުރުމުގެ ގޮތުން ދެވޭ ހަނދާނީ ފިލާ ހަވާލުކޮށްދެއްވުން. މިފަރާތްތަކުގެ ނަންތައް އިޢުލާން ކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ ޑިޕާޓްމަންޓް އޮފް ޑެންޓިސްޓްރީ އެންޑް އޯރޯފޭޝަލް ސަރޖަރީގެ ޑެންޓަލް އޮފިސަރ ޑޮކްޓަރ ޝައުފާ ވަހީދްގެ އަރިހުން. ޝުކުރިއްޔާ މުސްލާ. މި ފަރާތްތަކަށް ހަނދާނީ ފިލާ ހަވާލުކޮށްދެއްވުމަށާ، ހަފްލާގެ ބައިވެރިންނާ މުހާތަބްކޮށް ވާހަކަފުޅު ދެއްކެވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބް އަލްއުސްތާޛް ޙުސެން މުޙައްމަދު ލަތީފްގެ އަރިހުން. އަރިހުގަ ވަޑައިގަންނަވާނީ މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ސީއީއޯ އަލްފާޟިލް އިބްރާހީމް ޢަބްދުއްރައްޒާޤް ޙަލީމް. ސަރުކާރުގެ ޚިދްމަތާ ގުޅިވަޑައިގެންނެވި ފުރަތަމަ ޑެންޓަލް ތެރަޕިސްޓް، ޑޮކްޓަރ ނާއިފާ އަފީފް، ގާފް އައިފާ ކާފް، މާލެ. ޑޮކްޓަރ ނާއިފާ އަފީފް އެންމެ ފުރަތަމަ ޚިދްމަތާ ގުޅިވަޑައިގެންނެވީ 1988 ވަނަ އަހަރު ސެންޓްރަލް ހޮސްޕިޓަލްގެ މެޑިކަލް ކްލާކް ޓްރެއިނީގެ ގޮތުގަ. 1994 ވަނަ އަހަރު ޑެންޓަލް ތެރަޕިސްޓް ކޯސް ފުރިހަމަ ކުރައްވާ 3 އަހަރުގެ މުއްދަތަކަށް ޚިދްމަތް ކުރެއްވި. އޭގެ ފަހުން ބެޗްލަރސް އޮފް ޑެންޓަލް ސަރޖަރީ ފުރިހަމަ ކުރެއްވުމަށްފަހު، ޑެންޓަލް އޮފިސަރެއްގެ މަޤާމްގަ 2002 ވަނަ އަހަރުން އައިޖީއެމްއެޗާ ގުޅިވަޑައިގެންނެވި. 2011 ވަނަ އަހަރު އައިޖީއެމްއެޗުން ވަކިވެވަޑައިގަތުމަށްފަހު މިހާރުވެސް ރައްޔިތުންނަށް ދަނީ ޚިދްމަތް ދެއްވަމުން. ސަރުކާރުގެ ޚިދްމަތާ ގުޅިވަޑައިގެންނެވި ފުރަތަމަ ޑެންޓަލް ސްޕެޝަލިސްޓް އަދި އޯތޮޑޮންޓިކްސްއިން ސްޕެޝަލައިޒްވެވަޑައިގެންނެވި ފުރަތަމަ ދިވެހި ޑެންޓިސްޓް، ޑޮކްޓަރ ނަދީމާ ރަޝީދް، ބަހާރުގެ، ގާފް ދާލް ރަތަފަންދޫ، ކޮންސަލްޓެންޓް އިން އޯތޮޑޮންޓިކްސް. ޑޮކްޓަރ ނަދީމާ ރަޝީދް ހޮސްޕިޓަލްގެ ޚިދްމަތާ ގުޅިވަޑައިގެންނެވީ 2001 ވަނަ އަހަރު ޑެންޓަލް އެސިސްޓެންޓެއްގެ ގޮތުގަ. އެއަށްފަހު ބެޗްލަރސް އޮފް ޑެންޓަލް ސަރޖަރީ ހާސިލް ކުރައްވާ 2011 ވަނަ އަހަރުން ފެށިގެން ޑެންޓަލް އޮފިސަރެއްގެ މަޤާމްގަ ގިނަ ޚިދްމަތްތަކެއް ކޮށްދެއްވި. މާސްޓަރސް އިން އޯތޮޑޮންޓިކްސްއިން މަތީ ތަމްރީން ހާސިލް ކުރައްވާ ޚިދްމަތާ ގުޅިވަޑައިގެންނެވީ 2019 ވަނަ އަހަރު. ޑޮކްޓަރ ނަދީމާ ރަޝީދަކީ މިވަގުތު ދަރުމަވަންތަ ހޮސްޕިޓަލްގެ ޑެންޓަލް ޑިޕާޓްމަންޓްގެ އިސް ވެރިޔާ. ތައުލީމާ ތަމްރީނަށް ހާއްސަ ލޯތްބެއް ދެއްވާ ޑޮކްޓަރ ނަދީމާގެ އިސްނެންގެވުމުގެ ދަށުން ދިވެހިރާއްޖޭގެ ފުރަތަމަ އިންޓަނޭޝަނަލް ޑެންޓަލް ކޮންފަރެންސް ވަނީ ބޭއްވިފަ. އަދި ޑެންޓިސްޓުންނަށް ހުޅުވާލައިގެން އެތައް ޓްރޭނިންގްތަކެއް ހިންގަވާފަވޭ. އޯރަލް އެންޑް މެކްސިލޯފޭޝަލް ސަރޖަރީއިން ސްޕެޝަލައިޒްވެވަޑައިގެންނެވި ފުރަތަމަ ދިވެހި ޑެންޓިސްޓް، ޑޮކްޓަރ ފަތުހުއްލާ ސައީދު، ނޫރާނީ ވިލާ، ރާ އަލިފުށި، ކޮންސަލްޓެންޓް އިން އޯރަލް އެންޑް މެކްސިލޯފޭޝަލް ސަރޖަރީ. ޑޮކްޓަރ ފަތުހުއްލާ ސައީދު ބެޗްލަރ އޮފް ޑެންޓަލް ސަރޖަރީ ހާސިލް ކުރައްވާ ހޮސްޕިޓަލްގެ ޚިދްމަތާ ގުޅިވަޑައިގެންނެވީ 2011 ވަނަ އަހަރު. 2020 ވަނަ އަހަރު މާސްޓަރސް އިން އޯރަލް އެންޑް މެކްސިލޯފޭޝަލް ސަރޖަރީ މަތީ ތަމްރީން ހާސިލް ކުރައްވާ އެނބުރި ޚިދްމަތާ ގުޅިވަޑައިގެން ޑިޕާޓްމަންޓްގެ އިސްވެރިޔާގެ ޒިންމާ އުފުއްލަވަން ފެއްޓެވި. އައިޖީއެމްއެޗުން ދަރުމަވަންތަ ހޮސްޕިޓަލަށް ޑިޕާޓްމަންޓް ބަދަލު ކުރައްވާ، ޑިޕާޓްމަންޓްގެ ނަން ޑެންޓަލް ޑިޕާޓްމަންޓްއިން މިހާރުގެ ނަން ޑިޕާޓްމަންޓް އޮފް ޑެންޓިސްޓްރީ އެންޑް އޯރޯފޭޝަލް ސަރޖަރީއަށް ބަދަލު ކުރައްވާ ޚިދްމަތްތައް ފުޅާކޮށްދެއްވި. އެންޑޯޑޮންޓިކްސްއިން ސްޕެޝަލައިޒްވެވަޑައިގެންނެވި ފުރަތަމަ ދިވެހި ޑެންޓިސްޓް، ޑޮކްޓަރ މަރިޔަމް މާހިޔާ، މާފަންނު ނާރިގަސްދޮށުގެ، ކާފް، މާލެ، ކޮންސަލްޓެންޓް އިން އެންޑޯޑޮންޓިކްސް. ޑޮކްޓަރ މަރިޔަމް މާހިޔާ ހޮސްޕިޓަލްގެ ޚިދްމަތާ ގުޅިވަޑައިގެންނެވީ ކްލިނިކަލް އެސިސްޓެންޓް ޓްރެއިނީއެއްގެ މަޤާމްގަ 2007 ވަނަ އަހަރު. ބެޗްލަރ އޮފް ޑެންޓަލް ސަރޖަރީ ހާސިލް ކުރެއްވުމަށްފަހު، ޑެންޓަލް އޮފިސަރެއްގެ މަޤާމްގަ 2016 ވަނަ އަހަރުން 2018 ވަނަ އަހަރާ ހަމަޔަށް ޚިދްމަތް ކުރެއްވި. އެއަށްފަހު މާސްޓަރސް އިން އެންޑޯޑޮންޓިކްސްއިން ތައުލީމް ހާސިލް ކުރައްވާ 2021 ވަނަ އަހަރު ޚިދްމަތާ ގުޅިވަޑައިގެންނެވި. ކޮންޒަވޭޓިވް ޑެންޓިސްޓްރީ އެންޑް އެންޑޯޑޮންޓިކްސް އިން ސްޕެޝަލައިޒްވެ ވަޑައިގެންނެވި ފުރަތަމަ ދިވެހި ޑެންޓިސްޓް، ޑޮކްޓަރ މަރިޔަމް އީފާ ޢަބްދުލް ޣަފޫރު، މައްޗަންގޯޅި ރޯޒް 1، ކާފް މާލެ، ކޮންސަލްޓެންޓް އިން ކޮންޒަވޭޓިވް ޑެންޓިސްޓްރީ އެންޑް އެންޑޯޑޮންޓިކްސް. ޑޮކްޓަރ މަރިޔަމް އީފާ ޢަބްދުލް ޣަފޫރު ހޮސްޕިޓަލްގެ ޚިދްމަތާ ގުޅިވަޑައިގެންނެވީ 2003 ވަނަ އަހަރު ކްލިނިކަލް އެސިސްޓެންޓް ޓްރެއިނީއެއްގެ މަޤާމްގަ. ބެޗްލަރ އޮފް ޑެންޓަލް ސަރޖަރީ ފުރިހަމަ ކުރެއްވުމަށްފަހު، 2014 ވަނަ އަހަރު ޑެންޓަލް އޮފިސަރެއްގެ ގޮތުގަ ހޮސްޕިޓަލާ ގުޅިވަޑައިގެން އެތައް ޚިދްމަތްތަކެއް ދެއްވި. އެއަށްފަހު މާސްޓަރސް އޮފް ކޮންޒަވޭޓިވް ޑެންޓިސްޓްރީ އެންޑް އެންޑޯޑޮންޓިކްސް އިން ތައުލީމް ހާސިލް ކުރައްވާ، 2021 ވަނަ އަހަރު ޚިދްމަތާ ގުޅިވަޑައިގެންނެވި. ޕީޑިއެޓްރިކް ޑެންޓިސްޓްރީން ސްޕެޝަލައިޒްވެ ވަޑައިގެންނެވި ފުރަތަމަ ދިވެހި ޑެންޓިސްޓް، ޑޮކްޓަރ މަރިޔަމް ރަފާ، މާފަންނު ކެރިން ލައިޓް އުތުރު ބައި، ކާފް މާލެ، ސީނިއަރ ސްޕެޝަލިސްޓް ރެޖިސްޓްރާރ އިން ޕީޑިއެޓްރިކް ޑެންޓިސްޓްރީ. ޑޮކްޓަރ މަރިޔަމް ރަފާ ހޮސްޕިޓަލްގެ ޚިދްމަތާ ގުޅިވަޑައިގެންނެވީ ޑެންޓަލް އެސިސްޓެންޓެއްގެ މަޤާމްގަ 2008 ވަނަ އަހަރު. ބެޗްލަރ އޮފް ޑެންޓަލް ސަރޖަރީ ފުރިހަމަ ކުރެއްވުމަށްފަހު، ޑެންޓަލް އޮފިސަރެއްގެ މަޤާމްގަ 2018 ވަނަ އަހަރުން 2021 ވަނަ އަހަރާ ހަމަޔަށް ޚިދްމަތް ކުރެއްވި. އެއަށްފަހު މާސްޓަރސް އިން ޕީޑިއެޓްރިކް ޑެންޓިސްޓްރީ ފުރިހަމަ ކުރައްވާ 2026 ވަނަ އަހަރު ޚިދްމަތާ ގުޅިވަޑައިގެންނެވި. މި ރަސްމިއްޔާތުގެ އެންމެ މުހިއްމު ވަގުތު މިހާރު މިވަނީ ޖެހިފަ. އެއީ، މި ދާއިރާގެ އަސާސް އަޅުއްވައިދެއްވި ޢިއްޒަތްތެރި މޭސްތެރިންނަށް އެކަމުގެ އަގު ވަޒަން ކުރުމުގެ ވަގުތުކޮޅު. އަލްފާޟިލް ޢަބްދުﷲ ސަޢީދު، ބޭބީ ހައުސް، ޅަވިޔަނި ނައިފަރު. އަލްފާޟިލް ޢަބްދުﷲ ސަޢީދު، އާއްމު ނަމުން ނަމަ ނައިފަރު ދަތްޖަހާ ސަޢީދު، ދަތުގެ ފަރުވާގެ ޚިދްމަތާ ގުޅިވަޑައިގެންނެވީ 1966 ވަނަ އަހަރު ޑެންޓަލް ޓެކްނީޝަނެއްގެ ގޮތުގަ. އޭރުގެ ވަސީލަތްތައް ބޭނުން ކުރައްވާ ދަތް ހެދުމާ ދަތް ޖެހުމުގެ މަސައްކަތް ކުރައްވަމުން ގެންދެވި. 2008 ވަނަ އަހަރުގެ ނިޔަލަށް އަލްފާޟިލް ޢަބްދުﷲ ސަޢީދު ވަނީ ދިވެހިރާއްޖޭގެ ދަތުގެ ފަރުވާގެ ޚިދްމަތުގަ އަގު ނުކުރެވޭ ޚިދްމަތްތަކެއް ކޮށްދެއްވާފަ. ޚިދްމަތުގަ 42 އަހަރުގެ ދިގު މުއްދަތަކަށްފަހު އެބޭފުޅާގެ މަސައްކަތުން ރިޓަޔަރ ކުރެއްވިއިރު، ދަތުގެ ފަރުވާގެ ތާރީހުގަވެސް ފާހަގަކުރެވޭ، އަދި އަބަދުމެ ޝުކުރާ ސަނާ ޙައްޤުވާ ފަދަ އަގުހުރި ޚިދްމަތްތަކެއް ދެއްވި. އަލްމަރްޙޫމް ޢަލީ ސަލީމް، ހެންވޭރު ސްނޯ ޑްރޮޕް، ކާފް މާލެ. 1975 ވަނަ އަހަރު ޑެންޓަލް ހައިޖީނިސްޓެއްގެ މަޤާމްގަ ޚިދްމަތް ފައްޓަވާ، 2016ގަ ނިޔާވުމާ ހަމަޔަށްވެސް ޚިދްމަތުގަ ހުންނެވި. އަލްމަރްޙޫމް ޢަލީ ސަލީމް ދުނިޔެ ދޫކުރެއްވި ދުވަހު ހެނދުނުގެ ރަސްމީ ޑިއުޓީއަށް ވަޑައިގެން އެ ދުވަހުގެ މަސައްކަތުގެ ވަގުތު ފުރިހަމަ ކުރެއްވި. އޭރު ހުންނެވީ ސީނިއަރ ޑެންޓަލް ހައިޖީނިސްޓެއްގެ މަޤާމްގަ. ދިވެހިރާއްޖޭގަ ދަތުގެ ފަރުވާޔަށް 50 އަހަރު ފުރޭ މި މުނާސަބަތުގަ އަޅުގަނޑުމެންގެ ހަނދާނަށް އަންނަނީ އަލްމަރްޙޫމް ޢަލީ ސަލީމް ޚިދްމަތުގަ ހޭދަކުރެއްވި 38 އަހަރުގެ މުއްދަތުގަ ދެއްވާފާހުރި އަގުހުރި ޚިދްމަތްތަކާ އެބޭފުޅާގެ ލޮބުވެތި އިރްޝާދުގެ ދަށުން ކުރިއަށްދިޔަ ޑިޕާޓްމަންޓް. މި ހަނދާނީ ފިލާޔާ ހަވާލުވެލައްވާނީ އަލްމަރްޙޫމް ޢަލީ ސަލީމްގެ އެއްބަނޑު ކޮއްކޮ ޝެހެނާޒް ސަލީމް. ރައީސުލްޖުމްހޫރިއްޔާގެ ނައިބުގެ އަރިހުގަ ފޮޓޯފުޅެއް ނެންގެވުމަށް ސްޓޭޖަށް ވަޑައިން ދެއްވުމަށް އަލްމަރްޙޫމް ޢަލީ ސަލީމްގެ ޢާއިލާ ބޭފުޅުންނަށް ދަންނަވަން. އަލްފާޟިލް މުޙައްމަދު ސަލީމް، މައްޗަންގޯޅި ޓްވައިލައިޓް، ކާފް މާލެ. 1975 ވަނަ އަހަރުން ފެށިގެން މިއަދާ ހަމަޔަށް އަލްފާޟިލް މުޙައްމަދު ސަލީމް ޚިދްމަތުގަ ދެމިހުންނެވީ ދެވަނައެއް ނެތް އިޚްލާޞްތެރިކަމާއެކު، ދަރުމަވަންތަ ހޮސްޕިޓަލްގެ ޑެންޓަލް ޑިޕާޓްމަންޓްގަ ޑެންޓަލް ހައިޖީނިސްޓެއްގެ މަޤާމްގަ މިއަދުވެސް މުޙައްމަދު ސަލީމް ޚިދްމަތް ދެއްވަމުން ގެންދަވާ. އަލްފާޟިލް މުޙައްމަދު ސަލީމް ވަނީ ޑިޕާޓްމަންޓްގެ އިސްވެރިޔާގެ މަޤާމް 1975ން 2010 ވަނަ އަހަރަށް ފުރުއްވާފަ. 1995 ވަނަ އަހަރު ޑެންޓަލް ޚިދްމަތް ސެންޓްރަލް ހޮސްޕިޓަލުން އައިޖީއެމްއެޗަށް ބަދަލު ކުރެއްވުމުގެ ބުރަ މަސައްކަތްވެސް ކުރެއްވީ އަލްފާޟިލް މުޙައްމަދު ސަލީމްގެ ބެއްލެވުމުގެ ދަށުން. މީގެ އިތުރުން ވެސް އަލްފާޟިލް މުޙައްމަދު ސަލީމްގެ ހިންގެވުމުގެ ދަށުން ފުރަތަމަ އޯރަލް އެންޑް މެކްސިލޯފޭޝަލް ސަރޖަރީ އަދި އޯތޮޑޮންޓިކްސްގެ ހިދްމަތް ދެވެން ފެށުން. ދިވެހިރާއްޖޭގެ ދަތުގެ ފަރުވާގެ ޚިދްމަތުގަ 50 އަހަރު ފުރިގެން ދާއިރު، އަލްފާޟިލް މުޙައްމަދު ސަލީމްގެ ޚިދްމަތަށް ވެސް 50 އަހަރު ފުރި ޚިދްމަތުގަ ދެމިހުންނެވިކަން ފާހަގަކޮށްލަން ޖެހޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބްގެ އަރިހުގަ ފޮޓޯފުޅެއް ނެންގެވުމަށް ސްޓޭޖަށް ވަޑައިންދެއްވުމަށް އަލްފާޟިލް މުޙައްމަދު ސަލީމްގެ އާއިލާ ބޭފުޅުންނަށް ދަންނަވަން. ޝުކުރިއްޔާ ސީއީއޯ. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. Minister of Health, Family and Welfare ގީލާ އަލީ، މާލޭ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ޗީފް އެގްޒެކެޓިވް އޮފިސަރ އިބްރާހިމް އަބްދުއްރައްޒާޤް ހަލީމް، ޑެންޓަލް ޑިޕާޓްމަންޓްގެ އިސްވެރިންނާ ހީވާގި މުވައްޒަފުން، ސިއްހީ ދާއިރާ ޚިދުމަތް ކޮށްދެއްވާފައިވާ ޚިދުމަތްތެރިން، ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދިވެހިރާއްޖޭގެ ސިއްހީ ދާއިރާގެ ތާރީހުގަ މިއަދަކީ ކުލަގަދަކޮށް ފާހަގަކުރަންޖެހޭ ދުވަހެއް. ރާއްޖޭގެ ދަތުގެ ފަރުވާގެ ޚިދުމަތް ރަސްމީކޮށް ތައާރަފް ކުރިތާ 50 އަހަރު ފުރިގެން ދިއުމަކީ، އަޅުގަނޑުމެންގެ ޤައުމުގެ ސިއްހީ ނިޒާމު ހަރުދަނާކޮށް ކުރިއެރުވުމަށްޓަކާ ކުރެވުނު އިޚްލާޞްތެރި ބުރަ މަސައްކަތު ހާސިލު ކުރެވުނު މުހިއްމު ކާމިޔާބެއް. މީގެ ބައި ގަރުނު ކުރިން، 1975ގަ މި ޚިދުމަތުގެ ބިންގާ އަޅުއްވާދެއްވާ، ރާއްޖޭގަ ދަތުގެ ފަރުވާ ފައްޓަވާދެއްވި ބޭފުޅުން ކަމުގަވާ އަލްފާޟިލް މުޙައްމަދު ސަލީމާ، އަލްމަރްޙޫމް ޢަލީ ސަލީމް އަދި އަލްފާޟިލް ޢަބްދުﷲ ސަޢީދަށް މި ފުރުޞަތުގަ ނުހަނު އިޚްލާޞްތެރިކަމާއެކީ ޝުކުރު ދަންނަވަން. ވަކިން ޚާއްޞަ ގޮތެއްގަ އަލްފާޟިލް މުޙައްމަދު ސަލީމްގެ ނަންފުޅު ފާހަގަކޮށްލުމީ ނުހަނު އިސްކަމެއްކަމުގަ އަޅުގަނޑު ދެކެން. ވޭތުވެދިޔަ 50 އަހަރުގެ މި ދިގު މުއްދަތުގަ މެދުކެނޑުމެއްނެތި ސިއްހީ ދާއިރާ އެބޭފުޅާ ކުރައްވަމުން އެ ގެންދަވާ ޚިދުމަތަކީ އަޅުގަނޑުމެން އެންމެންނަށް ހުރި ރިވެތި ނަމޫނާއެއް. ހިންމަތްތެރިކަމާ، ވަފާތެރިކަމާއެކު އެބޭފުޅާ ކުރެއްވި ބުރަ މަސައްކަތަކީ ދިވެހި ރާއްޖޭގެ ސިއްހީ ދާއިރާގެ ތާރީޚުގަ އަބަދުމެ ހަނދާން ކުރެވޭނެ އަގުހުރި ތަރިކައެއް. އެބޭފުޅާ ކުރެއްވި އަގު ނުކުރެވޭ ޚިދުމަތަށްޓަކާ މުޅި ޤައުމު ފަޚުރުވެރިވޭ. އަދި އެކަމަށްޓަކާ ހިތުގެ އެންމެ ފުންމިނުން އިޚްލާޞްތެރި ޝުކުރެއް ދަންނަވަން. އާދެ، މީގެ އިތުރުން މި ދާއިރާގަ ކުރިއަށް މަސައްކަތް ކުރެއްވި ހުރިހާ ބޭފުޅުންނަށް މިހާރުވެސް މި ޚިދުމަތުގަ ދެމިތިއްބެވި އެންމެހާ މުވައްޒަފުން ކުރައްވާ ބުރަ މަސައްކަތް ފާހަގަކޮށް އެބޭފުޅުންނަށްވެސް މި ފުރުޞަތުގަ އަޅުގަނޑު ޝުކުރު ދަންނަވަން. ދިވެހިރާއްޖޭގެ ދަތުގެ ސިއްހަތުގެ ދާއިރާ މިއަދު މިއޮތް ހާލަތަށް ގެނައުމަށްޓަކާ އެތައް ގޮންޖެހުންތަކަކާ ކުރިމަތިލާން ޖެހުނު. މީގެ ކުރިން ދަތުގެ ޚާއްޞަ ފަރުވާތައް ރާއްޖެއިން ލިބެން ނެތުމުގެ ސަބަބުން އެތައް ބަޔަކު ބޮޑެތި ޚަރަދުތަކެއްކޮށް، ރާއްޖެއިން ބޭރަށް ދާން ޖެހުނު ކަމުގައި ނަމަވެސް، މިއަދު އެ ހާލަތު ވަނީ ބަދަލުވާން ފަށާފަ. ދަތުގެ ފަރުވާ ގުޅޭ ޚާއްޞަ ދާއިރާތަކުން ދިވެހި ސްޕެޝަލިސްޓުން ސަރުކާރުގެ ޚިދުމަތުގަ މިއަދު ދެމި ތިއްބެވުމަކީ އަޅުގަނޑުމެން ފަޚުރުވެރިވާ ކަމެއް. މީގެ އިތުރުން، މިފަދަ ޚާއްޞަ ޚިދުމަތްތަކަކީ ހަމައެކަނި މާލެއަށް ބަރޯސާވެފައި އޮތުން ބަދަލުކޮށް، އަތޮޅުތެރޭގަވެސް އެ ފެންވަރުގެ ޚިދުމަތްތައް ދެވޭނެ ގޮތަށް އިންތިޒާމްތައް ހަމަޖެއްސުމަކީ މިއަދުގެ ލޮބުވެތި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަދި މި ސަރުކާރުގެ އެންމެ މުހިއްމު އެއް އަމާޒުވެސް. މި ސިޔާސަތުގެ ދަށުން ދަތުގެ ފަރުވާ ހޯދުމަށް މާލެއަށް ކުރަންޖެހޭ ދަތުރުތައް ނިމުމަށް ގެނެސް، ބޭނުންވާ ހުރިހާ ވަސީލަތްތަކާ އެކު ފުރިހަމަކުރެވިފައިވާ ޑެންޓަލް ޔުނިޓް ރާއްޖޭގެ 15 އަތޮޅެއްގަ ގާއިމް ކުރައްވާނެކަން އެމަނިކުފާނު އިޢުލާން ކުރައްވާ، މިހާރު އެ މަސައްކަތް ބާރަށް ކުރިއަށް ގެންދާކަން ނުހަނު އުފަލާއެކީ އަޅުގަނޑު ފާހަގަކުރަން. މީގެ އިތުރުން، 2026 ވަނަ އަހަރުގެ ނިއު ޕޮލިސީ އިނިޝިއޭޓިވްގެ ދަށުން އަލަށް ޤާއިމްކުރާ ޑެންޓަލް ލެބޯޓްރީގެ މަސައްކަތްތައް ވެސް ކުރިއަށް ދާކަން މި ފުރުޞަތުގަ ފާހަގަކޮށްލަން. މިއީ ރައްޔިތުންނަށް ލިބިގެންދާނެ ނުހަނު ބޮޑު ލުޔެއްގެ އިތުރުން، ރާއްޖޭގެ ޞިއްޙީ ނިޒާމަށް އަންނާނެ ބޮޑު އިންޤިލާބެއް ވެސްމެ. ޚިދުމަތްތައް ފުޅާކޮށް ތަރައްޤީ ކުރުމުގެ މި މަސައްކަތަކާ އެކު އެކީގަ، އަނގައިގެ ޞިއްޙަތަށް ރައްކާތެރިވުމާ އެކަމަށް ހޭލުންތެރި މުޖްތަމަޢެއް ބިނާކުރުމަކީ، ދުޅަހެޔޮ ދިރިއުޅުމަކަށް އެޅޭނެ އެންމެ މުހިއްމު އެއް ފިޔަވަޅު ކަމުގަ އަޅުގަނޑު ދެކެން. ދަތާ އަނގައިގެ ޞިއްޙަތަކީ، މުޅި ހަށިގަނޑުގެ ދުޅަހެޔޮކަމާ ގުޅިފައިވާ އަސާސީ ބަޔަކަށްވާތީ، މިކަމަށް އާއްމުން ހޭލުންތެރިކޮށް އިތުރުކުރުމަށްޓަކާ ޤައުމީ ފެންވަރުގެ ކެމްޕޭންތައް ސްކޫލްތަކާ މުޖްތަމަޢުގަ މިހާރަށްވުރެ ފުޅާކުރުމަކީ ނުހަނު ބޭނުންތެރި ކަމެއް. މި ދާއިރާއަށް ކުރާ އިންވެސްޓްމަންޓްތައް އިތުރުކޮށް، ޚިދުމަތްތައް ފުޅާކުރުމަށާ، ކޮންމެ ރައްޔިތަކަށް ފަސޭހަކަމާއެކު ފެންވަރު ރަނގަޅު ދަތުގެ ފަރުވާ ލިބޭނެ މަގު ކަށަވަރުކޮށްދިނުމަށް ސަރުކާރުން ދޭ ސަމާލުކަން އިތުރު ކުރާނެކަމުގެ ފުރިހަމަ ޔަގީންކަން ތިބޭފުޅުންނަށް އަރުވަން. މިއަދު މި ފާހަގަކުރާ މުހިއްމު މުނާސަބަތަކީ، ކުރިމަގުގަ އާ ފެށުމަކަށް ހަދާ، ކުރިއަށް އޮތް އަހަރުތަކަކީ ދަތުގެ ފަރުވާގެ ދާއިރާއިން އާ އީޖާދުތަކާ، ޒަމާނީ ފެންވަރުގެ ޚިދުމަތްތައް ރައްޔިތުންނަށް ފޯރުކޮށްދޭނެ އަހަރުތަކަކަށް ހެދުމަށް މަސައްކަތް ކުރެއްވުމަށް އެންމެހާ ފަންނީ ބޭފުޅުންގެ އަރިހުން އިލްތިމާސް ކުރަން. އާދެ، އަޅުގަނޑުމެންގެ އެންމެންގެ އުއްމީދަކަށް މިވަނީ، މި ދާއިރާގެ މި ޚިދުމަތްތައް ޒަމާނީ ފެންވަރަށް، ސަރަހައްދީ ފެންވަރުގަ އަޅުގަނޑުމެން ފާހަގަކޮށްލެވޭ ފަދަ ޚިދުމަތްތަކެއް ދެވޭ ތަނަކަށް މި ދިވެހިރާއްޖެ ވެގެން ދިޔުން. ދެންމެ ސީއީއޯ ފާހަގަކުރެއްވި ފަދައިން، އަޅުގަނޑުމެންގެ އެންމެން މި ޚިދުމަތުގަ ދެމިތިބި އެންމެ މަސައްކަތްޕުޅު ކުރައްވަނީ އެކި ބޭފުޅުން އެކި ތަންތަނުގަ އެކި ދާއިރާތަކުގަ. އެހެންވީމަ އަޅުގަނޑުވެސް ވާހަކަ ކުރުކޮށްލާނީ ތި އެންމެހާ ބޭފުޅުންނަށް ތިބޭފުޅުންގެ އާ ވިސްނުންތަކާ އާ އީޖާދުތައް އެއްތަންވެ، އެ ގުޅުން ބަދަހިކޮށް، އެ ވިސްނުން އެއްތަން ކުރުމަށްފަހު، އެ ޚިޔާލު ބަދަލުކުރުމަށް ފުރުސަތު ތަނަވަސްވެގެން ދާނެ ގޮތަކަށް އަޅުގަނޑުވެސް ވާހަކަ ކުރުކޮށްލަން. އަޅުގަނޑު އެންމެންގެ ދުޢާއަކަށް ވާނީ، އަޅުގަނޑު މިކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތްލައްވާ، މިއަދަށްވުރެ ފަހި މާދަމާއެއް އަޅުގަނޑުމެންނަށް މިންވަރު ކުރެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާގެ ނައިބު. ކުރިއަށް ދެން އޮތީ ޝުކުރު ދެންނެވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް އަޅުގަނޑުމެންގެ ޑެންޓަލް އޮފިސަރ ޑޮކްޓަރ ފާތިމަތު މަލަކާ އާދިލްގެ އަރިހުން އެދި ދަންނަވަން. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. މި އުއްމަތަށް ފޮނުއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޖަލްސާގެ އިއްޒަތްތެރި ޝަރަފްވެރި މެހްމާން، ރައީސުލްޖުމްހޫރިއްޔާގެ ނައިބު އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް، މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ސީއީއޯ އަލްފާޟިލް އިބްރާހީމް ޢަބްދުއްރައްޒާޤް ޙަލީމް، ޑެންޓަލް ޑިޕާޓްމަންޓްގެ އިސްވެރިޔާ ޑޮކްޓަރ ނަދީމާ ރަޝީދު، މި ހޮސްޕިޓަލްގެ ހީވާގި އިސްވެރިންނާ އެންމެހާ ލޮބުވެތި ޑޮކްޓަރުންނާ އެސިސްޓެންޓުން، ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ޖަލީސުން، އަދި ދުރާ ގާތުން މި ޖަލްސާ ބައްލަވަމުން އަދި އައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. މިއަދު މި ފާހަގަކުރަނީ ތާރީހީ ދުވަހެއް. މީ މީގެ 50 އަހަރު ކުރިން ކަޅާ ހުދުން ފެށި މަސައްކަތުގަ ކުލަޖެހި، މި ޤައުމުގެ ޞިއްޙީ ނިޒާމްގެ ކުރިއެރުން ފާހަގަކުރާ މުހިއްމު ދުވަހެއް. އާދެ، މީ ދިވެހިރާއްޖޭގެ މައި ހޮސްޕިޓަލްގެ ވަކި ގޮތްޕެއްގެ ގޮތުގަ ފަރުވާދޭ ޑެންޓިސްޓްރީ ޑިޕާޓްމަންޓްގެ ރަން ޔޫބިލް ފާހަގަކުރާ އުފާވެރި ދުވަސް. މި މި އުފާވެރި ޙަފްލާ އިތުރަށް ފުރިހަމަ ކޮށްދެއްވާ، އަޅުގަނޑުމެންގެ ދަޢުވަތު ޤަބޫލު ކުރައްވާ، ޙަފްލާއަށް ވަޑައިގެންދެއްވި ކަމަށްޓަކާ، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފަށް ނުހަނު އިޙްތިރާމާއެކު ޝުކުރު ދަންނަވަން. ޝައްކެއް ނެތް، މި 50 އަހަރުގެ ދިގު ހިދުމަތުގެ ފަހަތުގަ އެތައް ބައެއްގެ މަދަދާ އެހީތެރިކަން ވާނެކަން ކަށަވަރު. ދިވެހިރާއްޖޭގެ ޞިއްޙީ ނިޒާމްގެ ދިގު ރާސްތާ އުޖާލާކޮށް، މިކަމުގެ ކުރިމަގަށް މަސައްކަތް ކުރައްވާ ކަމަށްޓަކާ، އަދުގެ ސަރުކާރަށާ ލޮބުވެތި ވަޒީރަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ހަމަ މި ނޭވާގަ މި ހޮސްޕިޓަލްގެ އިދާރީ ހިންގެވުމުގެ އިސް ވާޖިބު އަދާކުރައްވާ، އަޅުގަނޑުމެންގެ ކަންކަން އެންމެ ގާތުން ބައްލަވާ އިސްވެރިންނަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ހާއްސަކޮށް އަޅުގަނޑުމެންގެ ސީއީއޯ އަލްފާޟިލް އިބްރާހިމް ޢަބްދުއްރައްޒާޤް ޙަލީމްގެ ނަން މި ފުރުޞަތުގަ ފާހަގަކޮށްލަން. މި ޙަފްލާގެ ކަންކަން އިންތިޒާމް ކުރުމުގަ ހުރިހާ ކަމެއް ނުހަނު ގާތުން ބައްލަވާ، ޑިޕާޓްމަންޓްގެ އިސްވެރިޔާގެ ހައިސިއްޔަތުން ކޮށްދެވެން ހުރި ހުރިހާ ކަމެއް އެންމެ ފުރިހަމައަށް ކޮށްދެއްވި ކަމަށްޓަކާ، އަޅުގަނޑުމެންގެ ޑިޕާޓްމަންޓްގެ އިސްވެރިޔާ ޑޮކްޓަރ ނަދީމާ ރަޝީދަށް ނުހަނު ލޯތްބާއެކު ޝުކުރު ދަންނަވަން. އެންމެހާ ހިދުމަތްތެރިން، މި ހާއްސަ ޖަލްސާގަ ޑެންޓިސްޓްރީ ޑިޕާޓްމަންޓަށް 50 އަހަރު ފުރޭއިރު، މި ފުރިހަމަ ކާމިޔާބީގެ ހަގީގީ މޭސްތެރިންނަކީ ތިޔަ ލޭފަވެތި ހިދުމަތްތެރިން. ހިދުމަތުގަ އަވަދިނެތި މީގެ އަހަރުތަކެއް ކުރިން އަދި މިއަދު ވެސް އަދި ރެޔާ ދުވާލު މަސައްކަތް ކުރައްވާ އެންމެހާ ލޮބުވެތި ޑޮކްޓަރުންނަށް ހައްގު ޝުކުރު އަރިސް ކުރަން. އަދި މި ފުރުޞަތުގަ މި މަސައްކަތުގަ ޝާމިލްވެ ވަޑައިގަންނަވާ އެންމެހާ ހީވާގި އެސިސްޓެންޓުންނަށް، އެޓެންޑެންޓުންނަށް އަދި އިދާރީ މުވައްޒަފުންނަށް ހިތުގެ އުމުގުން ޝުކުރާ ތަހާނީ ދަންނަވަން. ރަން ޔޫބީލްގެ ޙަފްލާ ކުލަގަދަކޮށް، މިހާ ފުރިހަމައަށް ފާހަގަކުރުމަށްޓަކާ، ޑިޕާޓްމަންޓުން އިސްނަންގަވައިގެން، ޑޮކްޓަރ ނަދީމާގެ މޭސްތެރިކަމުގެ ދަށުން، ޑިޕާޓްމަންޓްގެ ހުރިހާ ޑޮކްޓަރުން، ހާއްސަކޮށް ޑޮކްޓަރ އީފާގެ ފުރިހަމަ ރޭވުންތެރިކަމާ، ހިންގުންތެރިކަމުގެ ދަށުން، އެންމެ ފުރަތަމަ ދުވަހުން ފެށިގެން، ކެނޑި ނޭޅި ކުރައްވަމުން ގެންދިޔަ ބުރަ މަސައްކަތުގެ އަގު ވަޒަންކޮށް، ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު ދަންނަވަން. ސަރުކާރުން ދިވެހިރާއްޖޭގަ ރަސްމީކޮށް ދަތުގެ ހިދުމަތް ދެއްވަން ފެއްޓެވިތާ 50 އަހަރު ފުރުން ފާހަގަ ކުރުމަށްޓަކާ ބޭއްވޭ މި ތާރީހީ ޖަލްސާގެ ބައިވެރިވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންނަށް މަރްޙަބާޔާއެކު ޝުކުރު ދަންނަވަން. އަދި މި ކާމިޔާބީގެ އެންމެހާ ބައިވެރިންނަށް އަދިވެސް އެއްފަހަރު ޝުކުރުގެ ބަސްތައް ބަރުތީލަ ކުރަމުން އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނަން. ވައްސަލާމް ޢަލައިކުމް. ޝުކުރިއްޔާ ޑޮކްޓަރ މަލަކާ. މި ޙަފްލާ ނިންމާލާނީ ޤައުމީ ސަލާމުން. ޤައުމީ ސަލާމްގަ އެންމެހާ ޙާޟިރީން ބައިވެރިވެ ވަޑައިގެން ދެއްވުން އެދެން. ޙަފްލާގެ ޝަރަފްގަ ފަރިއްކޮޅެއް އޮންނާނެ ވާހަކަ ދަންނަވަން. ފަރިއްކޮޅުގަ އެންމެހާ ޙާޟިރީން ބައިވެރިވެ ވަޑައިގެން ދެއްވުމަށް އެދި ދަޢުވަތު އަރުވަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޤައުމީ މި އެކުވެރިކަން ދީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ދިވެހިރާއްޖޭގަ ދަތުގެ ހިދުމަތް ފެށިތާ 50 އަހަރު ފުރުން ފާހަގަކުރުމަށްޓަކާ މި ބޭއްވި ހާއްސަ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތުގަ މި ދާއިރާއިން މި ވޭތުދިޔަ 50 އަހަރުގެ ތެރޭގަ ހިދުމަތް ކުރެއްވި އެކި ބޭފުޅުންގެ އަގު ވަޒަން ކުރައްވާ އެވޯޑްތައް ދެއްވާފަ ވާއިރު، ސީއީއޯގެ ވާހަކަފުޅުގަ ވަނީ ކުރިއަށް މި ދާއިރާ އިތުރަށް ތަރައްގީ ކުރުމަށްޓަކާ ކުރަމުންދާ މުހިއްމު މަސައްކަތްތަކުގެ މައްޗަށް އަލިއަޅުއްވާލައްވާފަ. މި ހިސާބުން އަޅުމެން ގެނެސްދިން މި ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް.